สาว ป้อหลวงแม่หลวงเขา สมัยตุ๊ลุงเลี้ยงควายอยู่ อันนี้ก็เป๋นอาหารตางใจ๋เหมือนกั๋นศรัทธา เฮาฟังแล้วก็เคลิบเคลิ้มไป นึกโหนแต่อดีตว่า โอ้ สมัยเมื่อก่อนเฮาเยียะไฮ่เยียะนาเนาะ กำว่าเหยาเนี่ยละอ่อนถ้าบ่ฮู้จักอะเนาะศรัทธา เหยานี่มันจะเป๋นพืชชนิดนึ่งนะ ตี้อยู่ในน้ำ เหยานี่ แล้วว่าถ้าว่ามันมีนักเอ้ยนะ มันก็แฮดเข้า เข้าก็บ่งาม ก็หาเอาเหยาออก ผักกาดนาก้า เหยาก้าเอ้ยนะเนาะ ตี้มันอยู่ในน้ำ หญ้าสลาบก้า เดี๋ยวนี้มีอะ ฉิบหายหมดอะ เหยาก็ตึงบ่หัน เต้าบ่หันดีก็เปิ้นกิ๋นกั๋นเนาะ เต้าเดี๋ยวเปิ้นก็เลี้ยงนะศรัทธา ผักแว่นบ่ยังปลูก ปลูกเลี้ยงนะ ผักแว่นนี่ใบน้อย ก่อนเป๋นอันน้อย ละอันต๋ายปัญหาว่าอะไรเอ่ย ใบ ต้นเท่าเข็มใบเต็มน้ำนี่ ต้นเท่าเข็มใบเต็มน้ำ ผักแว่นนี่ก็เป๋น เอามาแปรรูปอาหารได้หลายอย่าง กับน้ำพริกปลาก้า กับตำเต้า ยำเต้าก้า เอามาตุ้ม เอามาตุ้ม แล้วก็เฮาเอาอันเนี่ย แอ่นพริกกับหื้อนะ เหมาะ อู้ไปเลยไปเถาะเนาะ ต่อไปศรัทธาญาติโยมเกมอกเกมใจ๋ เฮาจะได้ไหว้พระ แล้วก็จะมาเอิ้นเอ่ยกับสถานีวิทยุต่างๆ ตวยเน่อ ศรัทธาหลวงบ้างเขาตื่นแล้วบ่ หลวงโอนเขา แม่บุญพิน สะพานบุญ พร้อมกับญาติโยมตังหลาย ก็เดี๋ยวเฮาจะได้เข้าเฝ้าพระพุทธเจ้าตวยกั๋นเน่อ จะได้ไหว้พระสวดมนต์ตวยกั๋นเน่อ ตั้งอกตั้งใจ๋ เอา ไหว้พระพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ตุ๊ลุงก็ได้ปิ๊นเก๊าปิ๊นโห นำสวดมนต์ไหว้พระไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณรเนาะ อยู่กับวัดกับวา หื้อมีสะหลีทีฆา อายุหมั้นยืนยาว อยู่ก้ำจูศาสนาเนาะ อยู่ก้ำจูปู๋จา วรพุทธศาสนาแห่งองค์สะหลีสัพพัญญูพระพุทธเจ้า งอกงามไพบูลย์ในพระศาสนาเน่อ ได้โปรดเมตต๋าศรัทธาญาติโยม เป๋นเนื้อนาบุญ เป๋นเนื้อนาดี ศรัทธาได้สักการะปู๋จากราบไหว้นะ ญาติโยมก็เหมือนกั๋นนะ อี่ป้ออี่แม่เขาก็ดี ขอหื้อมีสุขภาพก๋าย สุขภาพใจ๋ดีนะ ถ้าสองอย่างนี้มันดี ดีหมดนะ ศรัทธา แต่ว่าก๋ายก็ดี ใจ๋ก็ดีนะ แต่ว่าสุขภาพก๋ายดี สุขภาพใจ๋ต้องมาก่อน สุขภาพใจ๋ดี ก๋ายก็จะดีมาเนาะ ถึงแม้ว่าเฮาจะเป๋นคนตี้ว่าพิกลพิก๋านก็ดี ทุพพลภาพ แต่ว่าใจ๋เฮาเข้มแข็งนี่ ก๋ายเฮาก็จะดี ศรัทธาญาติโยมตังหลายเนาะ จะมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ตึงก๋ายตึงใจ๋ ปราศจากตุ๊กข์โศกโรคภัย ปราศจากความตุ๊กข์ก๋ายตุ๊กข์ใจ๋ ตุ๊กข์ก๋ายก็คือ สุขก๋ายเนาะ สุขก๋ายก็คือปราศจากความมีเจ็บไข้ได้พยาธิ มีโรคภัยไข้เจ็บมาเบียดเบียน สุขก๋ายก็ปราศจากนะ ความโลภโกรธหลงกิเลสต่างๆ นี่นะเนาะ ต่อไปเฮาเอิ้นเอ่ยไปกับสถานีตี้เปิ้นมีบุญคุณกับโสตประสาทหูเฮากั๋นเน่อ สถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM นะ 104.50 เมกะเฮิรตซ์นะ วัดฝายหิน ต๋ำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์เปิ้นเฝ้าตลอดเวลา โอ้ย ดังชัดฟัด ดังชัดเจน อี่แม่เขาโทรมา โอ้ย เพลงถูกใจ๋ ถูกใจ๋ กอดหมอนนอนหนาว ผ่องศรี วรนุชนี่ อินดูตางสายใต้นี่มันได้ยินดักปิ่งยินวอยเน่อ โท โทรกั๋นมาโละๆ นะ ตางวัดห้วยตองสัก เอ๊ะ จะมีปัญหาหยังจ๊ะ ตุ๊ลุงก็เช็คระบบผ่อละ บ่ดังแต๊เฮ้ย เปิ้งคนเฒ่าเขตแต่ก็โทรกั๋นมาโละๆ อ้าว แล้วก็อัน สถานีของวิทยุของคณะสงฆ์อำเภอฝาง โดยมีเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝางเนาะ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา โดยตุ๊ปี๋จ๋ำเริญ โชติธัมโม นะ วัดสันโค้ง เปิ้นก็ได้ลิงก์สัญญาณไป ขอบคุณตุ๊ปี๋นักๆ เน่อ นะ โอ้ ชัยปราการ ฝาง แม่อาย โอ้ เจ้านี่แม่ศรีธรเปิ้นโทรมา ตุ๊ลุงเปิดเพลงเต๊อะกา เปิ้นต่างเหม็นล้ำไป กั๋นมากึ่งชั่วโมงนี่ก็จะได้ยินเพลงอยู่กา อันนี้ตี 3 เนาะ ได้ฟังกาเพลงนำรายก๋านตุ๊ลุงนะกาเนาะ อ้าว แล้วก็สถานีบ้านตุ้งเรดิโอนี่ ปุนกั๋นเน่อ เปิ้นจะเปิดฮับสัญญาณนะ ตี 5 มาก่อน 5 โมงมาก่อนเนาะ แล้วก็สถานีวิทยุแดนดินถิ่นล้านนา แดนดินถิ่นล้านนานี่เปิ้นตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดยคุณรุจิสมบัติ เงาคำเน่อ ปี้อ้ายใต้โหเฮานะ 103.50 มนต์เสียงธรรมจากแม่แจ่ม 106.25 โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเจ้าคณะอำเภอแม่แจ่ม มอบหมายหื้อต้านอาจ๋ารย์ปลัดอุทัย ตุ๊ปี๋ปลัดเปิ้นก็ลิงก์สัญญาณไปนะ ปี้น้องแม่แจ่มก็ฟังกั๋นทั่วเถิงกั๋น มันต่อมดีเนาะ แม่แจ่มนี่เป๋นเมืองในหมอกนะ แล้วก็บุตรก็โทรมาเน่อ แม่ขันแก้ว คลื่นน่านฟ้าเรดิโอ ตั้งอยู่ปุ้นในเมืองนะ ตำบลป่าแดดปุ้นกั๋นเนาะ ปี้น้องไหลไปเต๊อะนะ ถ้าว่าตังนึ่งซอดก็ฟังตังนึ่งนะ 101.75 เมกะเฮิรตซ์เน่อ ฝ่ายน่านฟ้าเรดิโอ แล้วก็ช่วงเจ๊าก็ฟังกั๋นตังสายฮอดก็ 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน ครอบคลุมไปตังอำเภอดอยเต่าตวย แล้วก็ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตองนะ โดยต้านพระครูวาปีวรมานิต เจ้าอาวาส ต้านอาจ๋ารย์ชวลิต ชยวังโส นะ พระเจ้าหน้าตี้เฮานะ จะได้บ่ฮู้เน่อ เปิ้นลิงก์สัญญาณไป แต่ว่ามันดักแซบอยู่นะ แม่เพ็ญขาวเตี้ยเขาโทรกั๋นมาโละๆ สายใต้โซนใต้นี่ ตุ๊ลุงเช็คระบบแล้วบ่ดังเต๊อะนา เดี๋ยวก่อนเน่อ ลองพร้อมกั๋นเนาะ ยังไม่ได้มีเสียงตอบรับจักปิ่ง ตุ๊ลุงมีวอดอ มีวอเช็ค ตังใดดัง ตังใดบ่ดังนะ เช็คไปตางระบบอินเทอร์เน็ต ก็เดี๋ยวเปิ้นก็แป๋งเอาเนาะ เฮาจะเขียนไลน์ไปหื้อต้านพระครูอภิวัฒน์ เปิ้นก็อยู่ป่าแหวปู้นน่ะ เปิ้นจ๋ำศีลภาวนา เกรงใจ๋เปิ้นเนาะ เอาแล้วแต่บุญหูน่ะ ตางโซนใต้นี่มันได้ยินเดียวนะ ถ้าว่าไหลไปไหลมาก็จะได้ยินอยู่นะ ไหลไปไหลมาก็จะได้ยินอยู่ วันนี้มาปบมาปะกั๋นตรงกับวันตี้ 3 เนาะโยมเนาะ ของวันพฤหัสบดีตี้ 3 วันนี้วันตี้ 3 ก็มาปบมาปะวันพัด ถ้าว่าวันนี้นี่เป๋นวันของตุ๊ลุงเนาะ ตุ๊ลุงจะเข้ารายก๋านน่ะ พัด ศุกร์ เสาร์ นี่นะ ตี้ 2 วันผ่านมาก็ชดเชยเวลา เป๋นผู้ตี้ว่าบริหารเวลาแตนต้านพระครู เปิ้นก็ตึงบอกในรายก๋านแล้วว่า เปิ้นจะไปจ๋ำศีลภาวนา เป๋นแม่งานใหญ่อยู่ตังปู๊น ตุ๊ลุงก็ไปอยู่ ออกรายก๋านแล้ว 5 โมงก็มีคุณเปิ้นมาฮับ ผู้จ้วยก็จะมาฮับ คืนแล้วก็ปิ๊กปอเดิ็กเหมือนกั๋นเนาะ 3 ทุ่มบ่กะหาเนาะ ก็รอ ตี้แรกก็ว่าอัน ก๋านไปขึ้นแตนแล้วก็ผู้จ้วยจะมาส่งเลย เอกอะจะมาเกมทาทำก๋านบ้านวัดไปโล ไปมาได้ ผู้จ้วยก็ว่าจะมานั่นน่ะ ไปมาได้ ปอหลวงกำนันเขาเปิ้นเอารถมาจอดทึบไปก็ออกไปได้ ก็เปิ้นงานเปิ้นเลิกปู้นกะ งานเปิ้นเลิกก็ดีเหมือนกั๋น ได้ฟังธรรมต้านพระครูวรธรรมนาถนะ อาจ๋ารย์สมศักดิ์วัดหนองเหง โอ้ เปิ้นจะมาตั๋วเป่านะ พระเณรเปิ้นยกวัดมาหมดอะ จ้างปู่ลามเฝ้าวัดกับหมู่ศรัทธาตวยมาแถม เป๋นลำโลดปู้น แป๋งตุ่นมานะ เออ น้ำใจ๋ตุ๊เจ้าเฮาได้ มาเตสน์ก็เตสน์ฟรีนะ แล้วก็ซองพิเศษว่ามาขำในรถ อันนี้ก้าน้ำมันต้านพระครูเน่อ ก็เอา โอ้ ดีแต๊ๆ ปิ้นเฮานี่เอากึ่งอยู่อะ ว่าหลิ้นได้เน่อ เออ ก็ขึ้นรถไป ตุ๊ลุงก็ยังไปไหวไปอยู่เนาะ เพราะว่ารอรถ อันรอรถนั้นผู้จ้วยมาอยู่ในหมด กำนี้หื้อจ๋ำไว้เน่อ ผู้จ้วยเน่อเนาะ เฮามันคนวิ่งใหญ่เนาะ เอารถจอดตังนอกหื้อหน่อยนี่กะ แล้วก็เดี๋ยวเปิ้นก็จะมาฮับเฮากั๋นไปนะ ก็ไปตุ๊ลุงไปลุงดอยไปก็ไปสูตรมนต์โดยเปิ้นอยู่นะ ศรัทธา นะ มันยังแจ้งเด้อลูก 5 โมงป๋าย บทโตอาจ๋ารย์พระครูกัลยาณปราโมทย์ อาจ๋ารย์สมหวัง เปิ้นปิ้นตุ่นเสงประธานในก๋านสวดมนต์เนาะ ครูบาอาจ๋ารย์เปิ้นก็สวดว่าในแลง สวดธรรมจักรกัปปวัตตนสูตรนะ เปิ้นเอาหนังสือมาแจกโดย หนังสือสวดมนต์มาแจกโดย ก็ขอ แล้วก็มาแจกแหมกำนึ่ง ต้านพระครูเจ้าคณะตำบลก็มาแจกโดย แจกหยัง แจกซอง แจกซองผ้าป่า เอา วัดดอยน้อยเอาไปปึกนึ่ง 100 ซอง เออ เปิ้นมีกู้ปี๋ ผ้าป่าคณะสงฆ์โยมนะ เปิ้นก็จะมีก๋านตอดผ้าป่าวันตี้ 5 ธันวาก็จะได้ เออ เปิ้นตอดของตำบลเนี่ย สองเขตเนี่ยนะ เป๋นเงินมูลนิธิสงฆ์ของเฮาเนี่ยนะ เออ ก็เข้ากำมื่นไปก็โมนไป ว่านี่ก็ตังป้อหลวง ตังต้านพระครูอภิวัฒน์เขาเปิ้นไป เปิ้นไปเมืองลี้ ตุ๊ลุงก็จะใค่ไปตวยเปิ้นนะ ใค่ไปแอ่วเมืองลี้นะ เออ ก็เดี๋ยวใผไปเฝ้าเสาอะตุ๊ลุงเนี่ย ก็เลยบ่ได้ไปกับเปิ้น ลู่ไปโดนว่ะ เออ โอ้ย จะได้ขี่รถโมนแล้วเอ้ย แล้วก็เปิ้นเอามาหมดละ เป๋นศิลาแลงนะ ศรัทธา ศิลาแลง เปิ้นจะมาแป๋ง อันนี้ก็เชิงตะกอนเนี่ย เชิงตะกอนที่นอนที่สุดท้าย โอ้ คนเฮาไปล่ำเปิงอยู่ตี้หั้นนะ โอ้ย ศรัทธา ว่าเปิ้นถอน โอ้ เปิ้นสวดถอน ถอนแล้วปุ๊บ แน่ ตุ๊เจ้าก็ ศรัทธาก็ ตุ๊เจ้ายังทำอยู่นะ ศรัทธา ขนาดสวดถอนแล้วนะ เปื้อความเป๋นสิริ เป๋นมงคล ตางคนบ้านเปิ้นก็เอามีด เอามุย เอาค้อน เอาค้อนปอนสุงหื้อตุ๊เจ้าก่อนว่ะ เอา ตุ๊เจ้าลงมือก่อนน่ะ ก็ไหกั๋นนะกะ ปุบบุบกั๋นนะ บุบบับบุบบับน่ะ ถือว่าตุ๊เจ้าลงมือก่อนแล้วมันผิด เออ มันขึ้นจ้าอย่างนั้นแหละนะ อยู่ดีมีสุขนี่นะ เนาะ ตุ๊เจ้าแห่ก่อนแล้วนี่ อย่างแต่เตสลาป่าเหี่ยวก็ต๋ามแหละ ก็เดี๋ยวเอาไม้สาวมาละ สูตรถอนแล้วเอาไม้สาว เอาตุ๊ๆ เอาให้หน่อย เอาเข้าไม้สาวก็ตุ้ง ตุ้งดินนี่ นี่ หมายความว่า เออ ตุ๊ลุงเขาเปิ้น ครูบาอาจ๋ารย์เปิ้นได้เริ่มแล้วนะ มันผิด มันเป๋นบาป มันจังไอ้นะเนาะ โอ้ เข้าแล้วนี่ก็ไปตี้ป่าเหี่ยว ป่าเหี่ยวบ้านดุงโหลง อันนั้นป่าเหี่ยวโหลงแต๊ๆ เนาะ ศรัทธา เย็นจิ๋วๆ อะ เปิ้นก็จะไปอันแป๋งเมรุนั่น แล้วก็เปิ้นก็จะรื้อจะเตเตาเผาแบบอันเก่าอะ แบบเชิงตะกอน ปุตโตโก ใผก็บ่กล้าเยียะเนาะ ก็ตุ๊เจ้าก็น็อกๆ ให้หน่อยเนี่ยนะ เปิ้นสวดถอนแล้วนี่ ท่านพระครูอดุลศิลกิจเนี่ย เปิ้นเป๋นเจ้าพิธีโลดนะ อันเดียวก็สวดถอนเรียบร้อย ตุ๊เจ้าก็เอามือเขาเจาะเจาะให้หน่อย ก็เดี๋ยวมาแล้วนี่ ยังมาตุ๊ลุง รถแมคโคร เวิงออก เวิงออก โอ้โธ่ แมคโครมันจะโก๋อย่างเงี้ยเนาะ ผียังโก๋เหมือนกั๋น เออ เขาว่าผีนี่มันโก๋รถแมคโคร มันโก๋รถแทรกเตอร์ เมื่อก่อนนี่ผีตังป่านี่มันนักจ้ะ เปิ้นมาถูมาไถ มาออกในอันป้อเจ้าโด อยู่ก็บ่ได้ อยู่ก็บ่ได้เนี่ย ปุตโตรถถูละอูไม้สะกุย ฮู้จักเหรอไม้สะกุยอะ ไม้สะกุยนี่มอดมันกิ๋นนะ ก็เอาอันเบิ้นเบิดมันนะ เอาอันไถมันนะ อยู่มันตึงลุงหมดอะ ศรัทธา นี่ แล้วก็ผีแหนมกำมันโก๋มันหยังแถม มันโก๋เลยสะติ๊น นั่นๆ ตุ๊ลุงเกยมาเลย ไปตี้หั้นตี้นึ่งว่าบ้านใดเนาะ มีกะก่อนเศร้าอะ เปิ้นเลี้ยงผีกั๋นนะ ปุตตุกาไม้สำสานั่นนะ สองสามคนอ้อมจอดละ ตุ๊ลุงก็กับเฟิร์นน่ะ เฟิร์นนี่ แต่ลืมกั๋นไปแล้วก้า เฟินก่อนเนี่ยเป๋นคนบ้านนะ ก็กัดเต็ดเก๊ามันนะ เสี้ยงน้ำมันเป๋นลิตรปู้นเนี่ย ปู้นคนเฒ่าคนแก่มาผ่อนะ ไอ้หมู่นี้เขานี่มันโดนเลี้ยงผีแน่นอน บทตัวมันหักเนี่ยว่า อี้หนอ อี้หอก อี้ไหน แล่นกั๋นสุนๆ น่ะ อันนี้ก็เฮาก็ทำไปต๋ามตี้เปิ้นจ้างเนาะ เปิ้นจ้างเอาไป สมัยเป๋นวิถีชีวิตโดนะ เนี่ย ไม้หลงโก๋งใหญ่ กั๋นมีนกเก๊าก็มีผี กั๋นมีผีก็มีนกเก๊านะ เปิ้นว่านะ เปิ้นสิงสถิตอยู่ตี้หั้นนะ ศรัทธาญาติโยมตังหลายจะไปประมาทเน่อ รุกขเตวดาเปิ้นสิงสถิตอยู่ อย่างไปเข้ากรรมก็เหมือนกั๋นนะ ศรัทธานะ เดี๋ยวปิดเพลงแล้วกั๋นนะ ตุ๊ลุงมาขี้ลืมนะ ปิดแล้วเนาะ สะดุ้งยาวนะ ก็มันปิดเนี่ย ไอ้แก่นเขาตึงโทรมา ลุงน้องเบลครับ อู้กั๋นไป ศรัทธาญาติโยมตังหลายเนาะ อ่ะ เอาอันนี้มาไหว้กั๋นนะ ศรัทธา วันนี้เป๋นวันหน้าตี้ของตุ๊ลุงแล้ว วันพัด วันศุกร์ วันเสาร์ ศรัทธา ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้เป๋นวันตี้ 3 แล้วเนี่ยดู ไวนะ วันเวลา เดือนนี้เดือนสุดท้ายนะ เดือนธันวา มกราเนี่ย งานหนาแน่นเน่อ ศรัทธาเนี่ย ตึงไปใน ตึงไปนอกนะ บ่ว่างานหยังต่างๆ ประเพณีเข้ากรรมตั้งธรรมโรงนะ โอ้ย หลายแต๊ๆ กิ๋นแขกแต่งงาน เจิมร้านเจิมสังนี่นะ อันนี้ก็มีงานหลาย เอาอันนี้มาว่าหื้อเกิน ศรัทธาญาติโยมนะ กระจกส่องกรรมส่องความจริงกระจ่างทุกภพชาติ นี่ ทุกชาติภพนะ เฮาเกิดมาภาวะจาตินี้ ทำไมเฮาถึงมีพละก๋ำลังแข็งแรง บ่มีพยาธิพยำในตั๋ว มันมีตี้มาตี้ไป ทำไมเฮาเกิดมาภาวะจาตินี้ ทำไมถึงว่าอับจ๋นกั้นอยาก เป๋นคนเล่ร่อน มีตี้นอนไปตี๋น เป๋นคนตี้เล่ร่อนไปเลยๆ นอนปื้นสะพานปื้นโข ก็เพราะว่าจาติแล้วมันเป๋นจาใด เปิ้นจึงบอกลูกกระจกส่องจาติแล้วนะ กรรมนี่มันจะมีหลายอย่าง ศรัทธาญาติโยม จะมีหลายภพหลายชาตินะ อย่างพระโมคคัลลานเนี่ย ก่อนนี้เปิ้นได้ทำร้ายป้อแม่นี่นะ ต๋ายเกิด ต๋ายเกิดมาหลายภพชาติเนาะ มีหั้นจาตินึ่งภพนึ่ง เปิ้นมีบุญอย่างนึ่งเนาะ ได้มาเกิดมาแล้วก็มาได้เป๋นอัครสาวกของพระพุทธเจ้า ขนาด มีอิทธิฤทธีขนาดนะ หมายความว่าไปชมสวรรค์ ไปเยี่ยมนรกได้นะ เหาะเหินเดินอากาศดำดิน ก็ยังมีกรรมเศษกรรมหลายจาติภพมานะ ยังมาตอบสนองนะ เกยบุบเกยตี๋ป้อตี๋แม่ ป้อแม่ตี้ต๋าบอด หาว่าเป๋นโจ๋ร หาว่าเป๋นโจ๋รเป๋นสังอีกอะ แล้วก็ขนาดเป๋นพระอรหันตาเนาะ สามารถตี้ว่าโจ๋ร 500 มาล้อมมารอบนะ หนีนะ หนีสามเตื้อ ครั้งแรกออกตางฮูกระแจ ตางฮูกระแจก็ได้นะ กระแจเมื่อก่อนก็มีได้ แหมกำออกตางเพดาน มาล้อมแหมกำเนี่ย เอ๊ะ มันเป๋นกรรมเนี่ย เฮาจะระนึกจาติ โอ้ มีหั้นจาตินึ่งดู เฮาเกยได้กระตำกรรมอันหนักอันใหญ่หื้อกับบิดรมารดา หื้อป้อหื้อแม่นี่นะ มันก็จะติดสอยห้อยต๋ามเศษกรรมต๋ามมา เอ้า เปิ้นก็เลยยอมหื้อโจ๋ร 500 ได้บุบ ได้บุบเนี่ย ปุถุละกระดูกกระเดี่ยวนี่นะ ศรัทธา อย่างเม็ดข้าวสารว่ะ นะ แล้วเปิ้นก็ยังมรณภาพ ก็ยังประสานนะ โจ๋รก็ว่าต๋ายแล้วกะ ต๋ายแล้ว หามาไว้ข้างตาง เปิ้นก็เลยต้องคาถาประสานกระดูก นี่ ประสานกระดูกนะ เหาะไปเฝ้าพระพุทธเจ้า ไปกราบลาพระพุทธเจ้า ก็เลยสลายร่างอยู่บนอากาศ เอี้ยนะเนาะ ตึงไหนอะ อันนี้กระจกส่องกรรม เหตุใด นี่ศรัทธาญาติโยม เหตุใดจาตินี้เฮามีอายุยืน ลูกหลานกตัญญู นี่ดู ใผก็ใค่อายุหมั้นยืนยาวนะ ก๋านยืนยาวและเตียวได้ไปได้ นี่ก็ดีไปอย่างนึ่งนะ ก๋านนอนแผบนี่ โอ้ หนักแก่เหมือนกั๋นเนาะ ลุงเนาะ หนักแก่เหมือนกั๋น แต่ว่าทำไมจาตินี้เฮาตึงมีอายุหมั้นยืนยาว มีลูกมีหลานเป๋นคนกตัญญู เหตุผลจากจาติแล้วนะ จาติแล้วจาติก่อน จาติก่อนเฮาทำทานปลด ปล่อยจีวิตสัตว์ นี่ เนี่ย แต่ปางก่อนเนี่ย หากว่าปุคคละญิงจายผู้ใดก็ต๋ามเนาะ ตี้ทำบุญทำทานโดยก๋านสละเงินทอง เงินเฮาตี้ได้มา โดยบ่ลักบ่จกบ่ฉ้อบ่โกงของใผมากิ๋นมาตานนะ โดยชอบธรรมของเฮานี่ ได้ไปซื้อนะ ไปซื้อสัตว์ใดๆ นะ ก็ต๋าม ตี้เขานำไป จะนำไปฆ่า สมมุติว่าเปิ้นจักเอาหมา โอ้ย สมมุติเนาะ หมาเนี่ยเปิ้นกิ๋นกั๋นแหละนะ มีงัวมีควายนะ บ่ว่าจะเป๋นสัตว์ใหญ่สัตว์น้อย ก็ต๋ามเนาะ ต๋ามตี้เขาจะนำไปฆ่าไปแก๋งเป๋นอาหาร และเมื่อว่าเฮาไปขอซื้อ แล้วก็นำเอาสัตว์เหล่านั้นมาป่อยเฮเนี่ย เปิ้นเลยมีตี้มาตี้ไป ไถ่จีวิตโคกระบือเนาะ ศรัทธา เฮาก็ไถ่จีวิตของเขาน่ะมาป่อย มาป่อย หื้อเขาได้มีจีวิตอยู่ไปต๋ามธรรมชาติ ธรรมชาตินะ สืบต่อไป บ่ว่าจะเป๋นสัตว์เล็กสัตว์น้อยสัตว์ใหญ่ก็แล้วแต่นะ กุ้งหอยปูป๋า มันตั๋วน้อยก้า ก็โอ้โธ่ ตี้มาตี้ไปของก๋านสืบจะต๋าเหมือนกั๋นเนาะ ป๋านี่นะ สามเณรก็ไปป่อย ก็ไปป่อยอะ แล้วเปิ้นสืบจะต๋าป่อยนกป่อยป๋า นกหนูเป็ดไก่ จ๋นว่าเถิงแม่งัวตั๋วควายนะ ถ้าไถ่จีวิตมา แล้วก็หากว่าเฮาไปซื้อจีวิตเขานะ แล้วก็นำไปป่อยเปื้อหื้อเขาน่ะ บ่หื้อถูกฆ่าหื้อต๋ายน่ะ ถือว่าเป๋นบุญอย่างนึ่งนะ นี่อานิจจิตเนี่ย ในปางก่อนนะ มีหั้นเตื้อนึ่ง ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เป๋นตุ๊ใหม่เนาะ พระน้อยเขาก็ซาว ซาว แล้วหมามันอยู่ตี้วัดอะ มันเลี้ยงมาแต่น้อยเนาะ หมามันก็หังบ่ดีอะนี่นะ ลุงไปก๋างตุ้งก๋างนาไปขบเป็ดเปิ้นน่ะ หมานี่ก็มันขบเป็ดขบไก่ก็ดีนะ มันขบขวางขบขวางนะ ต๋ายมันต๋าย มันขบตั๋วหน้าไปเรื่อยๆ แหละนะ ผ่อสังเกตผ่อนะ ตุ๊ลุงก็หันเขาแหละ เดี๋ยวก็เปิ้นเจ้าเปิ้นมานี่ หมาตั๋วนี้นี่ มันขบเป็ดข้าเนี่ย แล้วเขาก็ตึกตกตะลึงหมดเนาะ หมามันเลี้ยงกับมือเนาะ เอาใส่กระสอบไปอะ เออ หมาตั๋วนั้นน่ะ ว่าเอาไปสังหารเอาไป เขาก็กึ๊ดใจ๋ได้ว่า โอ้ อันมันเสี้ยงเต้าใดกี่โตนะ เขาได้ซื้อเอาเนี่ย เขาก็ลืมกึ๊ดใจ๋ไปว่า เออ ผ่อตวยมาบ่ะ มันเป๋นจี้โดยศรัทธา เออ แล้วก็เอา ไถ่จีวิตโคแล้วเนาะ เดี๋ยว ในจาตินี้นะ เฮาเกยไถ่จีวิตโคกระบือเป็ดหมูเห็ดเป็ดไก่หยังก็ต๋ามเต๊อะนะ ตี้เปิ้นจะเอาไปฆ่าเข้าหลักประหารแล้ว เออ มีหั้นลายเนาะ ควายอะ ควายนั้นเปิ้นก็จะเอาไปฆ่า เออ เปิ้นฆ่าแล้วกะ แม่มันกะฮะ แล้วเหลือลูกมัน ลูกมันก็หนี ไอ้นั่นมันเข้ามาตังวัดนี่กะ แล้วก็เลยเกยกับตุ๊พระว่ะ เออ กันไปกุมข้าวก็ควายนั้นไปตวยว่ะ เฮ้ย ยังบ่ฮู้ ควายนั้นก็ไปตวยไป แล้วเวลาเปิ้นเตสน์ทำบุญศาลา มันก็ขึ้นไปนอนอยู่บุญมาว่าควายนั้นน่ะ ควายน้อยน่ะ แม่หลวง แม่หลวง เอาควายมันฮ้องจะหื้อ อ่ะ เกยเลี้ยงควายเหรอ มันฮ้องจะหื้อ คอยาวเป๋นว่าหมดเนี่ย แงวะ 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 เออ แต่นะ มันฮ้องหากั๋นเนาะ ศรัทธา อย่างแม่งัวตั๋วควายเนี่ย เมื่อก่อนตุ๊ลุงเนี่ย โอ้ย กัดอก มีควายเนาะ สมมุติว่ามีสามตั๋ว ปี๋เก๊ามัน มันตั๋วใหญ่แล้ว อี่ป้อเขาก็เป๋นคนตุ๊กเลยเนาะ อ่ะ ขายตั๋วเก๊ามันเฮ ขายลูกมันน่ะ ลูกตั๋วเก๊ามันน่ะ ศรัทธา มันฮู้โดยสัญชาตญาณนะ สัตว์ติรัจฉาน สัตว์หน้าขนนี่นะ ก็เวลาจูงลูกมันออกไปนะ แม่มันฮ้องขนาดแหละ ศรัทธา ลูกมันก็ฮ้องหาแม่ แม่มันก็ฮ้องหาลูก ตุ๊ลุงหนีไปไก๋ๆ ยังได้ยินน่ะ กัดอก โอ้โห เออ เพราะว่าเฮาเลี้ยงมากับมือน่ะ เหมือนกับอย่างหมาก็ดี หมาตี้เฮาเลี้ยงมันมา เมื่อก่อนเนี่ย มันถ้าจะฮ้ายเนาะ อยู่ในบ้านเนาะ อยู่ก๋างบ้านน่ะ เปิ้นยิงบึ้งเลยนะ ฮ้องตังปู๊นอะ ตังเง้ง เง้ง เง้ง เนี่ย เหมือนน่ะหลวง ฮ้องมาแล้วมันฮ้องมาสุดตังแหละ แล้วมาเถิงเนี่ยนะ มันแหวด แหวด วาน วาน นี่ขาอี่แม่ มันใจ้ฮ้องก่อนน่ะ มันแหวด แหวด ขาอี่แม่ ก็มีคนก็จ้วยน้อย จ้วยน้อยกั๋นเนาะ เอาไปโฮงยากำ เหมือนกั๋นเนาะ จ๋นว่าแน่นิ่ง ดิ้นดับตับต๋ายกำหั้นน่ะ ดู มันก็ มันฮู้จักบ้านอยู่นะ มันโดนยิงไก๋ มันปืนแต๊บโด เบ๊ะบัง แล้วก็มันก็เมาต๋ายมา มันต๋ายในคุ้มแหละดู เนี่ย ศรัทธา โอ้ย สัตว์หน้าขนได้ มีหั้นวันนั้นตุ๊ลุงหันในเฟซไผอะ อันแมวอะ แมวเลี้ยงอะน้อยว่ะ ศรัทธา แมวมันก็เอามือ มือมันมีเนาะ มันเอาขวดนมจ่อมปากว่ะ จ่อมปากละอ่อนนะ มันจะประเทศเฮาหมดน่ะ ว่าตังเวียดนาม บนอันใดหั้นน่ะ แมวตั๋วนั้นตั๋วจะใหญ่แหละ แมวเสือ แมวหมุนนะ แล้วก็เดี๋ยวแหมภาพนึ่ง ละอ่อนน่ะเอาหัวเข้าม่องแมวเฮาว่ะ มันเป๋นปี้เลี้ยง เลี้ยงละอ่อนว่ะ มันจะฮักละอ่อนน่ะเนาะ เนี่ย สัตว์บางเทื่อมันก็ฮู้นะ ตุ๊ลุงก็จะไปไหนก็อัน คิงอยู่เฮือน คิงอยู่วัดเน่อ เฝ้าวัดเน่อ บ่าเจ้าก่อ จื้อมันเจ้าก่อนะ จื้อมันหลายอย่าง จื้อมันดอลลาร์ก้า จื้อมันยูโรก้า อีเงินอีคำนั้นมีอะ ต๋ายไปตั๋วน้อยน่ะ เสียดาย มันน้ำลายฟูมปากมันต๋าย ทีแรกตุ๊ลุงก็ว่ามันโดนยาก้าไอ้เนาะ หลวงพ่อว่ามันใจ้ก้าตุ๊ลุง ถ้าโดนยามันก็เสียตั้งแต่ปุ้น มันบ่ได้ขึ้นดอยว่ะ อันนี้ ถ้าแต๊ๆ เน่อ อันนี้มันมีพยาธิในตั๋วเนี่ย ปี้มันก็ต๋ายอย่างเงี้ยว่า เออ มันมีพยาธิในตั๋ว เล่งจะดี กิ๋นข้าวนี่อย่างหมูอะ บ๊อบ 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 บ๊อบอะ นะ อีเงินอีคำ จื้อว่าอีเงินอีคำ สุมาเนี่ย มันตรงกับมือ กับ มันเป๋นหมาแม่แตงโมนะ เปิ้นเอามาป่อยสามตั๋วน่ะ เออ ตั๋วนี้เฮาว่า โอ้ ป้อก้า บ่เอาแล้ว ตุ๊ลุงเลี้ยงบ่กุ้มได้น่ะ หลวงพ่อก็บอกเขาว่า อัน เอามาเต๊อะตุ๊ลุง เลี้ยงมัน เอ็นดูมันเนี่ย เปิ้นมาป่อยปุ้นอยู่ตี้ตอหลุมว่ะ เนี่ย เลี้ยงมาก่ำลังใจ๋ กัดอกหมดแล้ว เออ หื้อเณรเอาไปฝังเนี่ย เออ เถิงไหนอะ ศรัทธา และผู้นั้นนะ ตี้ได้สงเคราะห์นะ ไถ่เอาจีวิตโคกระบือ แม้แต่ว่า กุ้งหอยปูปลา แล้วก็นกหนูเป็ดไก่ จ๋นกระทั่งเถิงแม่งัวโตควายน่ะ ไถ่จีวิตมันป๊นตุ๊กข์ป๊นยาก ป๊นวิบากตางต๋าย เปิ้นว่าในจาตินี้ ปุคคละผู้นั้นนะโยม ปุคคละญิงจายผู้นั้นนะ จะมีอายุยืนว่ะ อายุยืนหมั้นขวัญยืนว่ะ นี่ อันนี้นะ มีอายุหมั้นขวัญยืน แล้วกล่าวคือ ตั้งแต่เกิดมาจ๋นกระทั่งแก่เฒ่า ก็จะมีสุขภาพดี นี่ สุขภาพดี บ่ต้องไปเป๋นตุ๊กข์กับก๋านเจ็บป่วยจ๋นต๋าย นี่ จะเป๋นผู้ตี้แก่ลงอย่างมีความสุข มีความอายุหมั้นยืนยาวนานนี่หว่า บ่เถิงแก่ความต๋ายในวัยตี้อันบ่ควร นี่ อายุหมั้นยืนยาวนะศรัทธา ได้อยู่เป๋นร่มโพธิ์ร่มไทรหื้อแก่บรรดาลูกๆ หลานๆ เพราะมีบารมีเช่นนี้แล เนี่ย ศรัทธาญาติโยม ถ้าไปจังเน่อ หมูเห็ดเป็ดไก่นะ แต่หมูหมาก็ดี เลี้ยงไปเต๊อะนะ เลี้ยงไป สัตว์ติรัจฉานมันก็มีหัวใจ๋ ซ้ำเตื้อเนี่ย มันก็เฝ้าบ้าน เฝ้าจอง เฝ้าหอ เฝ้าเฮือนเฮา อ้าว อันนี้แถมกำเน่อศรัทธาเน่อ แถมบทนึ่งเนาะ มีหลายอยู่นะศรัทธานะ แต่ปางก่อน เหตุใดศรัทธา จาตินี้ มีคนดูแลปรนนิบัติฮับใจ๊อยู่ตลอดเวลา นี่ มีคนดูแลนี่ บ่ใจ้ว่าลูกใจ้หลานก็มีนะ คนอื่นก็มีเป๋นบริวารน่ะ มาผ่อคอยดูแล เจ็บป่วยเมื่อยไข้ก็มาบีบมานวด มาหื้อยุกหื้อยาอี้ก่ะ มาปรนนิบัติปัดโป บีบนวดก้ามอย่างนี้นะ ในจาติก่อนนี่นำเศษอาหารไปเลี้ยงสัตว์น้อยใหญ่ว่ะ เออ เนี่ย ตุ๊ลุงเนี่ย เอาหัวปลาทูก้า เศษน้ำแกงก้า ตี้มาเนี่ย เอามาข่อนๆ กั๋นไว้ พวกเจ้ามาก็ กั๋นนึ่งข้าว ตั้งฐานนึ่งข้าวแล้วอี้บ่ เอาข้าวใส่ไหนึ่งข้าวแล้วเรียบร้อยก็สุมไฟนี่นะ สุมไฟก็เอาหม้อข้าวมา สุมมา เอาหม้อข้าวมามาตั้ง แล้วก็เอาเศษอาหารนั้นก็ต้มเนี่ย แล้วก็เอาข้าวเย็นใส่กั๋น มีข้าวเย็นก็ตักข้าวใส่ถ้วยนึ่ง ข้าวสารเฮาเนี่ยก่ะ กุนไปกุนมาก็ลุกลน ข้าวใก้แล้วบ่อี้ก็ปลดไว้ ปลดไว้ก็มาปรุงหื้อข้าวเนี่ยนะ ศรัทธา อ้าว เหตุใดจาตินี้เฮามีคนปฏิบัติดูแล จาติก่อนได้เลี้ยงอาหาร หรือว่าเอาเศษอาหารไปหื้อสัตว์น้อยใหญ่ ท่านปุคคละผู้ใดก็ต๋าม บ่ว่าญิงบ่ว่าจาย ตี้มีจิตใจ๋เมตต๋าปราณีต่อบรรดาสัตว์ต่างๆ นะ ตังหลายตังปวงนะ โดยได้นำเอาเศษอาหารตี้เหลือเนาะ หรือว่าอาหารสัตว์ตี้ซื้อมาก็ดี มาหื้อตานแก่สัตว์นั้นๆ นี่นะ ตี้ได้กิ๋นจ๋นอิ่มอยู่เสมอ บ่ว่าจะเป๋นนก เป๋นแมว เป๋นสุนัข เอ้ยโด เป๋นหมาเนี่ยนะ ซึ่งบ่ได้เป๋นสัตว์เลี้ยงในบ้านของตนเองแต่แรก อันนี้หมายความว่า บ่ใจ้สัตว์เลี้ยงเฮาก็ต๋ามนะ อย่างหลวงพ่อก็เหมือนกั๋นนะ หลวงพ่อต้านพระครูสาธุกิจจานันท์ เดิมก่อนตุ๊ลุงจะไปตวยนะ เดี๋ยวนี้เปิ้นก็ทำอยู่ แวะซื้อกล้วยตี้บ้านปี้โยง อันนี้ปี้โยงตี้ดอนจืน แม่ก๊าขายกล้วย ติดมากำมันหวี หลายหวีกั๋นเนาะ กำเคอก็มีนะ ซ้ำเตื้อจาวบ้านก็เอามาหื้อ เปิ้นเอามาหื้ออันแมงอีหอกอะ เอามาซื้อ เอามาหื้อแมงอีหอกก้า นกก้า มาตึงห้องเดือดนั่นเน่อ เอามากิ๋นหั้นนะ กั๋นตี้เปิ้นมาตาน กั๋นตี้ก็มันเหลือก็เอาไปหื้อนก หื้อหนู หื้อแมงอีจิ้น แมงอีหอกกิ๋นเนี่ยนะ ศรัทธา นี่ แล้วในจาติก่อนเน่อ ในจาตินี้เน่อ ปุคคละญิงจายผู้นั้นมีจีวิตค่อนข้างตี้จะสมบูรณ์ไปตลอด ในด้านฐานะนั้นก็บ่ว่าจะรวยหรือบ่รวยก็ต๋ามนะ เปิ้นว่านะ แต่จะมีผู้ตี้มาแวดล้อมเป๋น ไปโดยบุตรบริวารนี่ คือตั้งแต่ลูก บ่ใจ้ลูก บ่ใจ้หลานก็ดี เป๋นบริวารนะ บ่ว่าจะเป๋นบ่าวไพร่คอยปรนนิบัติดูแล คอยฮับใจ๊อย่างใก้ชิด นี่ศรัทธาเนาะ ผ่อคอยดูแลอย่างใก้ชิด บ่ว่าจะเป๋นแห่งหนแห่งใดก็มีแต่คนคอยมาเคารพนับถืออยู่เสมอ ว่านี่ศรัทธา จีวิตก็จะอุดมสมบูรณ์ไปด้วยข้าวป๋าอาหารบริบูรณ์ บ่ขัดสน นี่ดู แล้วก็จะบ่ได้ฮับภยันอันตรายใดๆ จากสัตว์ร้ายเหล่านั้นเลย นี่ เนี่ย ศรัทธาญาติโยม คนเฮานี่มันซ้ำเติมมันก็มีคาถานะ มีคาถงคาถากำฮู้เนาะ มีหมาตั๋วนึ่งนะ โศกละโยมนะ มันโศก แล้วมีคนคนนึ่งนะ มันได้เป๋นพญาหมากำฮู้นะ กั๋นมาเถิงมันดีดมือควับไว้นะ ดีดมือป๊อบไว้นะ มันลุกดิกหางเข้ามาเลยอะ เป๋นมิตรเลยอะ ก็แปลกเหมือนกั๋นนะ คนใดมาก็เห่า ดีบ่ดีก็ขบนะ แล้วอันไอ้ตั๋วนั้นมานะ มันแบบมีคาถาก็หื้อหมู่น่ะ มันดีดมือปั๊บไว้นะ หมาตี้โศกน่ะเลยเชิงมาเลยอะนะ ด่อมแด่มเข้ามาเนี่ย มาเป๋นมิตรแล้ว ลุกดิกหางมาเลย แล้วหมามันเห่ามากี่ขบนะหลวงเน่อ ระวังนะ ตุ๊ลุงเกยมาละ ต๋อนตี้อยู่พระบาท พระบาทตากผ้านี่นะ หมาขาวตั๋วนึ่งนะ มันจะมีกับตุ๊ลุงนะ มันหลายๆ ละ ตุ๊ลุงก็เตียวไปเนาะ เตียวไปละ ลุกจากโฮง มันโฮงมันติดๆๆ กั๋นไปนะ โฮงเดี่ยวนี่นะ ศรัทธา โฮงต๋นเดียวอยู่คนเดียวเอ้ยกะ มันเป๋นแถว เป๋นแถวดู โฮงเณรก็มีตี้นึ่ง โฮงตุ๊เจ้าก็มีตี้ เปิ้นอยู่เป๋นโซน เป๋นโซนอะนะ ตุ๊ลุงก็กั๋นนั้น เตียวมาเตียวไปเอ้ยกะ เตียวไปแต่ไปเอาโฮงหลังนึ่ง ไปเอาหาตุ๊ปอหั้นตุ๊ปอนี่เอ้ยกะ มันหย่องๆ มาตางหลังอะ ลิ้นเข้าขนองตุ๊ลุง ตุ๊ลุงวิทย์คือเชื้อสูงอะ มันเห่านะ มันมาด่อมแด่มด่อมแด่มเข้ามาตางหลัง เฮาบ่ฮู้จริงเนี่ย โอ้โห มันข้ามแล้วนี่ก็เข้าแล้วกะ โอ้โห สะดุ้ง วิทย์ขึ้นเชื้อสูง โอ้โห แอร์คำแม่ก็ค้อนยอก สาดหัวมัน เอ้ย ก็นี่มันหลอนกั๋นนี่ มันจะมีกับตุ๊ลุงนะ หลายคนอะ เนี่ย เปิ้นว่าหมาเห่ามันขี้ขบ แต่ไปลื่นมัน อย่างหมาเห่าแต๊ๆ เนี่ย มันต้องไปกั๋วนะ มันเห่ามันได้นะ มันบ่ขบนะ เหมือนกับฟ้า ศรัทธา เหมือนกับฟ้านะ ฟ้าฮ้องกะลึ่งกะลึ่งนะ ฝนมันตึงบ่ตก เนี่ย เปิ้นว่า ฟ้าฮ้องก่อนฝน คนขี้อู้มันมีเงิน ถ้าจะแต๊เนี่ย ฮ้องได้แต่มันตกสักกำนะ เอาอันนี้มาว่าต๋ามกำนึ่งเกิน ศรัทธา ติ๊กไว้แล้วนะ เดี๋ยวก่อนเน่อ มีไหนเหรอ ก็อู้จ๋าปราศรัยกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ มีอันใดก็ว่ากั๋นไป ติ๊กไว้แล้วนี่ เนี่ย มีไหนเห ในวันนี้ก็ศรัทธาญาติโยม นี่เปิ้นบอกว่าไอ้นะ คนเฮานี่นะ ศรัทธาญาติโยมตังหลายนะ เฮาตังหลายเนี่ยมีวาสนาต่อกั๋น นี่ ความผูกพันนะ บ่ได้สร้างขึ้นโดยเวลานะ แต่สร้างขึ้นมาโดยความฮู้สึกตี้ดีๆ ตี้มีต่อกั๋น สร้างความฮู้สึกตี้ดีๆ ต่อกั๋นนะ ศรัทธาญาติโยมนะ ปรับ ปรับหัวใจ๋เข้าหากั๋นเน่อ นะ ทุกจีวิตล้วนแต่มีจุดยืนของตั๋วเอง มีภาระหน้าตี้แตกต่างกั๋นไป แต่ทุกคนนั้นก็เหมือนๆ กั๋น คือคุณค่าของความเป๋นคนน่ะ คุณค่าของความเป๋นคนน่ะ เปิ้นว่าจะไปประมาทเหยียดหยามกั๋นนะ ถึงแม้ว่าเปิ้นตุ๊กข์ไร้เข็ญใจ๋ จะไปดูถูกดูแควน เปิ้นก็เป๋นคนน่ะเนาะ เนี่ย เพียงแต่ว่าสถานะนี่ก็ความเป๋นอยู่มันบ่เต้ากั๋นนะ เปิ้นเป๋นตุ๊กข์ไร้เข็ญใจ๋ ก็จะไปมาประมาทดูแควนเปิ้น นี่ กว่าเฮาจะมาเป๋นเปื้อนกั๋นน่ะ ใจ๊เวลาตั้งครึ่งจีวิตว่ะ ครึ่งจีวิต และยังต้องมีวาสนาต่อกั๋นตวย นี่ คนเฮามีวาสนาต่อกั๋นนะ นะ บ่มีใผตี้จะถูกใจ๋ใผได้ทุกอย่างนะ โอ้ มันบ่มีใผถูกใจ๋สักอย่างเลยนะ อาจจะพลั้งเผลอไปพ่อง ก็อย่าได้ถือสากั๋น จงฮักกั๋นในข้อตี้ดีๆ จงหื้ออภัยกั๋นในข้อตี้เสียหายของกั๋นและกั๋น ว่าเปิ้นว่านะ นะ ข้อคิด ถ้าว่าเฮาคิดตางลบ ก็คงจะจบ แต่ยังบ่เริ่มแล้ว แต่ถ้าว่าเฮาคิดหารนะ บวกลบคูณหารน่ะ แต่เฮาคิดหาร ก็คงจะเพิ่มหยังบ่ได้นะ แต่เฮาคิดตางคูณเนาะ คูณก็บางทีก็หนักเริ่มไปนะ คิดตางบวกนี่ ศรัทธาญาติโยม ก่อนตุ๊ลุงเป๋นนักเรียนเนี่ย เก่งแต๊ๆ เก่งบวกนะ 2 บวก 4 เป๋นเต้าใด 5 ก็หัวใจ๋คือ 6 บวกลบคูณหารนะ เนี่ย ถ้าเฮาคิดตางบวกโดยใจ๋เนาะ ศรัทธาเนาะ โดยใจ๋ จีวิตก็สุขได้ทุกวัน นี่ คิดตางบวกเนาะ ศรัทธา บ่คิดลบนะ สุขทุกวัน อย่าเจื้อสิ่งตี้ยังเฮาบ่หัน น้ำใสมันจะว่ามันจะสะอาดแล้วบ่มีปิดนะ น้ำใสนี่นะ ศรัทธา เนี่ย เฮาผ่อกับผักกาดนะ ผักกาดกับแมงบ่าคุยกับจังก้านะ บ่ยาล่อนๆ มันมีฮู พังพองเนี่ย เปิ้นเอาไม้ เอาเขียดไม้ฟาดๆ แต่มันมีฮูหื้อพ่องอะ เปิ้นว่า คนสนิท บ่ใจ้ว่าจะเป๋นคนตี้บ่ฮักหลังเฮานะ นะ เมื่อว่าใจ๋เฮาเย็น เมื่อใจ๋เฮาเย็น หันอะหยังก็สวยงาม เมื่อว่าใจ๋เฮางาม ทำอะหยังก็ล้ำเลิศ เมื่อว่าใจ๋เฮาสูงนะ เมื่อใจ๋เฮาสูง กึ๊ดอะหยังก็ประเสริฐนะ เมื่อใจ๋เฮาดี หยังก็จะเกิด ก็จะสะสวยสบายสบาย คนเฮาได้มาปะกั๋นเจอกั๋นเนี่ยก็คือวาสนานะ สร้างบุญสร้างกุศลมาตวยกั๋น บ่ใจ้ว่าความบังเอิญนะ มีวาสนาต่อกั๋นโด โปรดดูแลกั๋นหื้อดีๆ บางทีเฮา วาสนาเนี่ยมันก็บ่อยู่กับเฮามื่น นี่ศรัทธานะ วาสนาเนี่ยคือบุญญาวาสนาส่งนะศรัทธาเน่อ แต่ว่าอย่างเปิ้นเป๋นกู่เป๋นกีม ฮักกั๋นแปงกั๋น บางทีเนี่ย บางคนนี่นะ ได้ลูกเขยเมืองนอกก็มีอะ ศรัทธากึ๊ดผ่อกะเนาะ ได้ลูกเขยเมืองนอกก็มี เพราะว่าเปิ้นสร้างบุญมาตวยกั๋นเนี่ยศรัทธาเนาะ สร้างบุญสร้างกุศลมาตวยกั๋น บ่ใจ้ว่าจู่ๆ บางคนก็ได้ผัวได้เมียเป๋นคนไทยปู๊น อยู่เมืองใต้เอี้ย เนี่ยมันจะแน่ดูศรัทธาเนาะ อันนี้มันจะแน่เหมือนกั๋น เดี๋ยวก่อนเน่อศรัทธาเน่อ เดี๋ยวตุ๊ลุงเอานี่มาว่าแถม โอ้ เกมว่าจะหลายนะ ขึ้นแล้วปิ๊กเดิ็กไปหน่อย ไปอันพวกอะ ตุ๊ลุงก็ไปในงานว่าน่ะ เอาอันนี้มาว่า บ่ได้ว่าเปิ้นมื่นอะ โอ้ ตกไปละ อันนี้ก็หมายความว่า เอาสิ่งตี้บ่ดี นี่เปิ้นว่านะ สิ่งตี้บ่ดี มันมีหลายอย่าง อันนี้ของมนต์งานสรรแล้วของอาจารย์บุญเพลิน ยาวิชัย เปิ้นก็เขียนไว้ว่า บ่ดีเอามือไปจกกระเป๋า นี่ มือน่ะไปจกกระเป๋า แต่เวลาเฮาหนาวเนี่ย มัน เมื่อก่อนน่ะมันมีเสื้อแล้วขี้ข้างไอ้นั่นเนาะ เฮาจกกระเป๋าน่ะ เมื่อก่อนมันหนาวนะ ศรัทธาญาติโยมเนาะ โอ้ เมื่อก่อนอากาศมันนี่หนาว 4 เดือน ฝน 4 เดือน ฮ้อน 4 เดือนเนี่ย นะ เวลาเฮาหนาว เดี๋ยวนี้หนาวเนี่ย วันสองวันมันก็หายหนาวไปเนี่ย อย่างว่ามันบ่ดีเอามือจกกระเป๋า เมื่อเวลาอู้กับคนใหญ่ เนี่ย บ่ดีอยู่ใก้ไฟ เพราะมันฮ้อน ไปอยู่ใก้ไฟเนี่ย เดี๋ยวนี้ซ้ำเตื้อนะ มุนตุ่มลุ่มก่อนนะ ศรัทธาเนาะ จ๋ำได้ ยามเฮาเป๋นละอ่อน ละอ่อนนะ ลุกมาเจ๊าได้หุงไฟกั๋นนี่ เอาในมะขามมาขู่กิ๋นกั๋น มาโละโละโละ เอาข้าวหลามมาเผาเอี้ย พร้อมกับหนุกงามากิ๋นโซกั๋น ปั๋นกั๋นกิ๋น อันนั้นก๋องไฟอะนะ มีตึงหมาตึงแมวหุงไฟหั้นนะ ตันเตียนก๋างโขงอะนะ ตะลางก๋างโขงเนาะ หุงไฟกั๋น แล้วขู่ในมะขามกั๋น เอามันมาหมกกิ๋นกั๋น เออ มันก็เอาข้าวมาจี่กั๋น แล้วก็อัน กั๋นแดดอุ่นออกมาก็ อ่ะ ไปอื่นแดดอุ่นแล้ว ซ้ำเตื้อเนี่ย ยกก็ข้าวไปกิ๋นก๋างแดดอุ่นก็มีนะ ศรัทธาเนาะ เมื่อก่อนนะมันมีโด เพราะว่ามันก่อนมันฮ้อน มันหนาวได้นี่ เวลามันหนาวไปก๋างหน้านี่ ตุ๊ลุงเขานะ ไปซอกผ้าปาหนาว สู้มา มันจะอุปับ แล้วก็บ่ดีอยู่ในบ่อนนี่ บ่อนหยังเนี่ย บ่อน เพราะมันจะติดก๋านพนัน แต่กั๋นเนาะ เออ บ่อนนี่นะ เออ เพราะมันจะติดก๋านพนันนะ ศรัทธาญาติโยมตังหลาย ถ้าว่าโจรป่นเจ็ดเตื้อ มันยังเต้าไฟไหม้เตื้อเดียวเนี่ย ไฟไหม้ยังเหลือตี้ดินอยู่ ถ้าว่าไฟก๋านพนัน สิ่งในจิตในใจ๋มันค้างสักอย่างนะ ศรัทธาเน่อ นะ แล้วก็อย่าบ่ดีฆ่าตั๋วต๋าย โอ้ เดี๋ยวนี้มีหลายนะ ศรัทธา คนฆ่าตั๋วต๋าย เพราะว่าเวลาอกหักว่ะ ดู เออ อกหักลักลอยคอยงาน อย่างตุ๊ลุงเกยว่านะ ละอ่อน ละอ่อนอายุ 16 17 ซ้ำเตื้อนะ เออ ป้อแม่เลี้ยงบ่าใหญ่ก้องใหญ่ อกหักบ่าหน่อย มากิ๋นยาอย่างอั้นอี้ มันมีหยังละอ่อนสู ป้อแม่บ่าเลี้ยงบ่าใหญ่ก็ก้องใหญ่ ใหญ่มาแล้วก็มากิ๋นยากั๋นหยังกั๋น มันมีหยังอะตุ๊ลุงเอ๋ย อกหักเพราะรักเธอ อกหักเพราะรักเธอเนาะ แต่ตี้ว่าตุ๊ลุงว่าน่ะ ใผมีแผลจิตแผลใจ๋ มันต้องเอาหยังไปฮักษาเน่อโยม นะ กึ๊ดว่ามานั่งในวัดแล้วมาเอาธรรมะของพระพุทธเจ้าไปฮักษา มันถึงจะปลงตกไปเองนะ ที่ใดมีรักที่นั่นมีทุกข์นี่นะ กึ๊ดเข้า กึ๊ดเข้าไป ไปเป๋นหยัง ป้อแม่เฮาเลี้ยงใหญ่มาแล้วนะ ใจ๊จีวิตหื้อมันคุ้มค่าเนาะ เออ อาจจะไปมาต๋ายกับมันอย่าหื้ออี้นะเนาะ เปิ้นว่า ใผมีแผลใจ๋นะ อันแผลกายง่ายนักหากรักษา หมั่นทายาทุกเช้าเย็นก็เป็นผล นี่ มนต์นะ แต่แผลหนึ่งลึกล้ำจำต้องทน ในกมลเกินแก้คือแผลใจ๋ เนี่ย แผลใจ๋นี่ฮักษายากว่า เปิ้นว่า ถ้าจะฮักษาก็เอาธรรมะของพระพุทธเจ้าไปปลงนะ มันจะปลงตกไปเองเนาะ ในเวลาอกหัก แล้วก็อย่าดีใจ๋นัก นี่ บ่ดีใจ๋นัก ยามเมื่อเฮาก่ำลังสร้างเนื้อสร้างตั๋ว นี่ หยังก็ไปแปะ หยังก็ไปผ่อนมาเนี่ยนะ กะเดี๋ยวก็เถิงเดือน กะเดี๋ยวก็เถิงเดือน นะ แล้วเวลาเฮา โอ้ เงินนอกระบบเนาะ ยายจัน โอ้ ก็มันผิดยามเริ่มไปซ้อมมันนำเลยอะ เงินนอกระบบ แล้วก็อย่าไปมัวแต่ใค่โห เวลาไปงานศพ โอ้ ก็ไปงานศพนี่ใค่โหอยู่ คะ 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 เนี่ย บ่มันตุกมันสวกก็เบิ่งกันแล้วหันนี่นะ เออ แล้วเวลาไปงานแต่งงานคือไห้โง่ๆ อะ เออ นั่น มันสับเปลี่ยน เออ ก็ไปเศร้าโศกเสียใจ๋มันหยังเนี่ย เปิ้นมาแต่งงานกั๋นเนี่ยมาไห้ มันไห้มันใจ๋ตี๋ เนี่ย เปิ้นถึงว่าน่ะ ทำดีมันถูกตี๋ ไปงานศพคือมาใค่โห เออ กั๋นไปงานแต่งคือมาไห้ เออ ทำดีบ่ถูกตี๋ อย่างตี้ตุ๊ลุงทองว่าน่ะ ทำดีบ่ถูกตี๋ ผัวเปิ้นยังดีอยู่นะเนี่ย ไปฟังกำปี้น้องจาวบ้าน มึงยังไปบ่น เอาธรรมมาบ่นขึ้นมาเนี่ย ธรรมมหาวิบากนี่ ถ้าเป๋นก็เป๋นโว้ย ถ้าหายก็หายโว้ย ไปปู๋จาธรรม ติ้วธรรมขึ้นมา ขึ้นเฮือนมาต้องยอง ต้องยอง มึงเอาหยังมาหั้นอีค่ำ ผัวเปิ้นถามเนาะ เฮ้อ มึงเอาหยังกำมาหั้น กำเอาหยังมาหั้นนะ เออ มึงเอาหยังมาหั้นอีค่ำ ก็เอาธรรมมาบ่นหื้อสูนะกา ธรรมมาหั้นหยัง ธรรมมาหยัง เฮ้อ ธรรมมาหยัง ก็ธรรมมหาวิบากนะ เฮ้อ มึงใค่หื้อกูต๋ายกา โห ก็เปิ้นบ่นหื้ออยู่ดีมีสุขลูก จังว่ากูบ่ฮู้อะหยัง มาก็ต๋ายกับพราหมณ์ผูกเนี่ย ตุ๊ลุงทองเปิ้นว่านะ เป๋นตี้ใค่โหนอมตะเนี่ย ตุ๊ลุงก็เอามาเลียนแบบเปิ้น เออ นะ แล้วก็อย่าไปโมดใค่โหเมื่อไปงานศพนะ บ่ดีไปนัดปบแฟนคนอื่น นี่ แล้วก็บ่ดีนอนหาย บ่ดีนอนหาย นอนหาย นอนเห เออ นะ นอนหาย นอนเหนะ คนขี้เหล้าเมื่อก่อนนี่มันมีดูซะเนาะ ขี้เหล้าเมื่อก่อนนะ เฮาเปี้ยน้อย เฮาผ่อมันขี้เหล้านะ เปิ้นเมาต๋ามก๊องนอนเหไปน่ะ ซ้ำเตื้อก่อน เปิ้นเอาน้ำขี้หมาว่ะ เอามาหยอดใส่ปากมัน มันตึงตะกายเหล้า เฮาหันมันกายซะเต๊อะดู ก็มันสว่างมัน มันก็กิ๋นอยู่ ไอ้เอื้อเนาะ มันใส่ไอ้เอื้อ ไอ้หน้าแหงน ไอ้คอกิ่วลูก ใส่เข้าไปมันเนี่ยแป๋งต๋าปังแล้วเนาะ คนเฮาเนี่ยมันกิ๋นไปแล้วนี่มันมีเลือดหลายอย่าง เลือดนกจอก เลือดนกกาแก๋ เดี๋ยวมันตึงกิ๋นแล้วนี่ มันตึงแซบ แซบ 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 มันสามคืนหงอะนะ เออ ใผเอาหยังมันไปมันฮู้หมดอะ ดังหาก่อนเนาะ เอาเงินหาไป 300 อะ มาอยู่น้ำเดียวอะ สามตุ้ยนะ ตรงผู้มาถามว่าสามนี่มันคืออะไร บ่ฮู้เรื่องสักอย่างวะ นี่ อันนี้มันใจ้ฮาเลย ไอ้เอื้อ อันนี้มันใจ้ฮา สเตอร์ก็เป๋นนกกาแก๋ว่ะ เออ มันขึ้นมาดื่มอย่างเงี้ยนะ เมย์มันก็อดแต๊เนี่ย ใผได้เป๋นคนตี้ว่าเป๋นเมย์ก็ดีนะ ของขี้เหล้าเนี่ย เป๋นว่าอดเสี้ยงขี้เน่อ มันก่อนนั่นแหละ เอาไปวางเปิ้นมาได้โตมก่อนเนาะ งามซ้ำพองอนโตอะ คันเฮาว่า ไปอันขี้เหล้ามาหาเฮาไอ้นะ มันยังมาเหม็นขี้หา สมัยก่อนเนาะ แล้วมันเป๋นอันนกกาแก๋ นกกาแก๋ลองฟังแล้ว เฮานอนในโบสถ์น่ะ มันนอนยะ มันนึ่งครั้งอยู่ หื้อๆ วันค่ำคืนหัว มันยาก มันฮ้องมันใจ้โมนโด นกกาแก๋เนี่ย ก้านนกปิ๊ดจะลิ้วก่อนเนาะ นกตี้มันอย่างว่านั่นกะ มันแต่ละโตนี่มันมีสถานะเหมือนกั๋น อย่างกากับนกยูงอะ ฮู้เนาะ กานี่ใค่เป๋นนกยูงนี่ แต่งเอาขนหงส์ขนหยังน่ะ มาแซม แซม แซม เอาว่าเป๋นนกยูง เป๋นหมู่เดียวกั๋นน่ะ เป๋นหมู่เดียวกั๋นน่ะ มันขยาย มันละเข้าละเข้า โห อันนี้มันใจ้หมู่เฮาเนี่ย เฮาก็เลยตี๋มันน่ะ กากับนกยูงเพ็งเปิ้นว่านะ อ้าว เถิงไหนแล้ว เอาจื้อคุณนะครับเนาะ เอาจื้อคุณนะครับเนี่ย คุณตี้จื้อเพ็ญเนี่ย วันเพ็ญ ใผพ่องวันเพ็ญ จะเป๋นคุณตี้มีใจ๋เศรษฐี แน่ วันเพ็ญเดือน 12 แม่วันเพ็ญเนาะ ปันดอนตอง มีจิตใจ๋เศรษฐีแต๊ๆ เปิ้นไปฮับประตู๋วิหารวัดดงนิมิตรนะ ปุตโตเอาเงินไปตานเป๋นแสนๆ เออ ขอบคุณเน่อแม่วันเพ็ญ แม่เพ็ญ ปันดอนตอง นามสกุลปันดอนตองนี่หนักนะ เมืองฝางก็หลายนะ เออ ก็ไอ้ลุงนิรันดร์นี่ก็ปันดอนตองดู เจ้าของสถานีคลื่น 101.75 น่านฟ้าเรดิโอ เออ เปิ้นอยู่ปู๊นน่ะ ในเมืองน่ะ ตำบลป่าแดดน่ะ เป๋นลูกป้อหลวงดีน่ะ เป๋นคนวังสวนกล้วยนี่ลูก เล่นไลน์กั๋นตึงวันน่ะ แม่วันเพ็ญเน่อ คุณใจ๋เศรษฐีนะ แล้วคุณจื้อวันดีล่ะฮะ อุ้ยวันดี อุ้ยวันดี ฟังกั๋นเออ อุ้ยวันดีปู๊นน่ะ นะ นันตาราม สุขิต เป๋นคนใจ๋หวานว่าหั้น น้อยใจ๋หวาน เขาว่าหนานใจ๋ดี ใจ๋หวานเน่อ แล้วคนจื้อวันงามเหรอ เนี่ย คนจื้อวันงาม เป๋นคนตี้มีใจ๋สูง นี่ แม่วันงาม มีนะ จื้อวันงามไม่มีอยู่ก้าเนาะ และแม่จื้อคำมูล คนจื้อคำมูลเนี่ย เป๋นหนานคำมูลฟังเน่อ ณัฐวุฒินะ ปี้หนานคำมูล คนตี้จื้อคำมูลจะเป๋นคนตี้มีใจ๋บ่หมอง นี่ มีใจ๋ไม่หมอง ใจ๋บ่หมองว่ะ คนตี้จื้อลำยอง เออ บ่ใจ้ คนจื้อว่าคำก่อนเหรอ จื้อคำก่อนนี่จะเป๋นคนตี้ใจ๋จืนบาน นี่ คำเป๋นก้อน เป๋นก้อน เป๋นแท่งแท่งทองทั้งนั้น อันนี้ใจ๋คนใจ๋เบิกบาน หันษาร่าเริงตลอดเวลาเน่อ คำก่อนเน่อ คนตี้จื้อคำปันเหรอ เนี่ย แม่คำปัน เหล่าสันปิ้งฟังเน่อ แม่คำปัน แม่คำปันปู๊นนะดู ป่าค้าเนาะ แม่คำปันป่าค้า คุณยองเหมือนกั๋น จะเป๋นคนใจ๋กว้าง แน่ ใจ๋กว้างแต๊ๆ ก็บ่โต วันนั้นใจ๋เถิง เปิ้นมาเถิงเพี้ย ขอบคุณเน่อ จื้อคำปัน จื้อคำปัน ตึงญิงตึงจายนี่เป๋นคนใจ๋กว้าง ใจ๋กว้างเหมือนแม่น้ำปิงเน่อ แล้วคนจื้อลำพันธ์ลอ อำพันธ์ ลำพันธ์ก็เหมือนกั๋นนะ ญาณตาน เป๋นคนตี้มีใจ๋ประเสริฐ คนใจ๋ประเสริฐ นี่ คนใจ๋ประเสริฐนะ แม่อำพันธ์ แม่ลำพันธ์ แม่อำภาพันธ์ก็เหมือนกั๋นแหละ ชัยเมืองยอง มันพันๆ เหมือนกั๋นเนาะ แล้วก็คนจื้อลำเจิดลอ นี่ลำเจิดจะมีฮะ คนจื้อลำเจิดเนี่ย ใผมีพ่องยกมือขึ้น แม่โอนนี่ ไว้ใจ๋เฮียนได้ แม่โอน จื้อโอนเนี่ยเนาะ บ่ใจ้ลำเจิด คนจื้อลำเจิดนี่จะเป๋นคนตี้มีใจ๋ใสว่ะ โอ้ ใจ๋ใสศรัทธาเน่อ นะ คนตี้จื้อลำไพลอ นี่ แม่อำไพ แม่ไพ แม่ไพอะ ชัยเมืองยอง เป๋นคนตี้มีใจ๋ มีใจ๋บ่ต่ำ แม่นบ่นะ เออ มีใจ๋บ่ดำ มีใจ๋บ่ดำ นี่ มีใจ๋บ่ดำ คือใจ๋ขาว ใจ๋ขาวบริสุทธิ์ ใจ๋หุมกิ๋นหุมตานนี่ก็แม่อำไพ แม่เจ้ไพ คนตี้จื้อลำไพนะ ศรัทธาญาติโยมตังหลาย แล้วก็คนตี้จื้อทองคำลอ แน่ ทองคำ พรหมมินทร์ คนตี้จื้อทองคำเป๋นคนตี้ใจ๋ดีว่ะ เออ จิตใจ๋ดีเนาะ จิตใจ๋ผ่องใสเน่อ แม่ทองคำ ทองคำ ทิวงศ์คำ ทองคำ พรหมมินทร์ มีหลายทองคำนะเนาะ ทองคำนี่หลายทองคำ แล้วคนจื้อทองศรีลอ นี่ แม่จันศรีก็ฟังเน่อ แม่จันศรีแจ้งหัวลิน ทองศรีก็ได้ จันศรีก็ได้ แม่ศรีไพรก็ได้นะ เป๋นคนตี้ใจ๋ว่องว่ะ นี่ ใจ๋ว่องไว มีคนตี้จิตใจ๋ไวว่อง คนตี้จื้อทองก้อน เฮ้อ ทองก้อนเจ้ามีแล้วลอ อันนั้นเจ้าคำก้อนเนาะ คนตี้จื้อทองก้อนนี่ก็เป๋นคนตี้มีใจ๋มีศีลว่ะ คนมีใจ๋ศีล นี่ คนตี้จื้อสมศรีลอ นี่ จะเป๋นคนใจ๋บุญ นี่ สมศรีใจ๋บุญเน่อ คนตี้จื้อสมบูรณ์นะ เออ เป๋นคนใจ๋ใหญ่แถมแล้ว คนตี้จื้อสมใจ๋ จะเป๋นคนใจ๋งาม นี่ จื้อของคุณนะ ศรัทธา คนตี้จื้อบุญกำ เอาแล้วเนี่ย บุญกำเน่อ เป๋นคนใจ๋โหมนเน่อ ปุตโตปูมเของามแต๊งามวาเนี่ย เออ ครูบาบุญกำ ปูมเขอก็งาม ปุตโตต๋ำมันลำ ปุตโตต๋ำเขอ คนตี้จื้อบุญด่วนเนี่ย บุญด่วนฟ้อนดาบ นี่ บุญด่วน บุญด่วน กั๋นไปไหนนี่แม่บุญด่วนนี่เปิ้นฟ้อนดาบ นี่ แล้วก็เป๋นคนใจ๋หมั่น นี่ แม่บุญด่วนนี่ใจ๋หมั่น คนตี้จื้อบุญปัน นี่ แม่บุญปัน แม่บุญปัน สบเตี๊ยะ ฟังเน่อ เป๋นคนใจ๋เย็นว่ะ แน่ ใจ๋เย็นเน่อ แม่บุญปันเน่อ เป๋นคนใจ๋เย็น ศรัทธาญาติโยมตังหลายเนาะ อันนี้ก็จบไป เอามาเล่าสู่จู้กั๋นฟัง ยังมีแถมอยู่ ศรัทธาญาติโยมตังหลายเนาะ อู้ คนเดียวก็เอี้ยนี้ มันมีกู้ท่องโน้มเหมือนว่านี่เนาะ วานนี้ก็มีพระอาจารย์เอาหลักเปิ้นมาแจมงานตวยกั๋น ก็ม่วนนะ ม่วนอกม่วนใจ๋ เป๋นตี้ติดอกติดใจ๋ของบรรดาศรัทธาญาติโยมตังหลาย แล้วก็แหมบึดนี่เปิ้นก็จะมาอยู่ ตุ๊ลุงก็บอกว่า ถ้าหากว่าว่างก็มาแจมกั๋นเน่อ อี้นะ เป๋นก๋านแบ่งเบาภาระตุ๊ลุงตวยนะ แล้วก็เป๋นตี้ติดอกติดใจ๋ของศรัทธาญาติโยม จะหันว่าอันเวลาโทรศัพท์มาอี้นะ เปิ้นม่วนกั๋น ม่วนอกม่วนใจ๋น่ะเนาะ เพราะว่าท่านพระอาจารย์เอาหลักนี่เป๋นนักปราชญ์เน่อ ศรัทธาเน่อ เขาโทรมาถามตุ๊ลุงอะ เอ๊ะ ตุ๊ลุงต๋าเปิ้นบ่หัน แต่ก็ไปหันก็ ตุ๊ลุงก็ เป่า เป่าเปิ้นเข้ามาในห้องส่งเนี่ยโยมนะ เป่า เป่าเข้ามาในห้องส่งแล้ว เปิ้นก็เอานั่งดีแล้วก็เอาน้ำยื่นหื้อเปิ้น ต้อนฮับเปิ้น เปิ้นก็อู้ไปอันนี้ซะนะ แล้วว่าก๋านกิ๋นก๋านตานนี่มีหลายอย่างเนาะ ตานของนางเอ้ยนางอี่ก้า เอี้ย ตานของพราหมณ์ตี้เปิ้น ลูกเปิ้นต๋ายน่ะ ลูกเปิ้นต๋ายเปิ้นก็เอาอัน หื้อคนใจ๊ตาสีตาสาไปส่งข้าวแลงงาย เป๋นเวลาปี๋นึ่งว่ะ เป๋นว่าลูกเปิ้นมาเข้าฝัน มีหั้นวันนึ่งเนาะ ฝนตกน้ำนอง เปิ้นไปก็บ่ได้ ตาสาตาสีนั้นตี้เปิ้นไปส่งข้าวนั้นก็อัน เอาไปใส่บาตรแล้วก็หยาดน้ำไปหาลูกพราหมณ์ เป๋นว่าตึงปี๋เนี่ยได้กิ๋นข้าวคาบนั้นอิ่มใบ้ อิ่มบอดมาเข้านิมิตฝันป้อ ปุดโธ่ ก็ตึงปี๋เนี่ยได้กิ๋นข้าวคาบเดียวกะ เนี่ย ปุดโธ่ เปิ้นก็มาเดินตาสีตาสานั่นกะ เปิ้นก็บอกเหตุผลว่า มันใจ๋ ป้อพราหมณ์เฮย มีอยู่หั้นวันนึ่ง ว่านี่ นี่เนาะ ตึงวันนี่ก็เอาไปส่งแล้วมันกิ๋นเหรอ ก็กิ๋นนี่ มันยังกิ๋น ก็มดงามเป้าบึดๆ อะ เออ แล้วว่านี่มันฝนตกน้ำหลากน้ำไหล ไปป่าเหี่ยวตางไปก็บ่ได้ เดี๋ยวนี้สบายแล้ว นี่ พร้อมหยัง เปิ้นลาดคอนกรีตไปหมดแล้ว แล้วก็อันมีตุ๊เจ้ามากุ้มข้าวอะ ข้าพเจ้าข้าหม้อน้อยก็เลยเอาข้าวใส่บาตร แล้วก็หยาดน้ำตุ๊ลุง เปิ้นก็ว่า เอวังโหตุ ว่าไป ว่าไป เปิ้นว่าได้กิ๋นข้าว ก่อนนี่ละหักหาใบหักหาเหงานี่ สุมาเน่อ สมมุติว่าอันแบบเก่าไอ้เนาะ เออ หาต๋ายไปตึงปี๋เนี่ย ข้าวหาก็บ่ได้กิ๋นเนี่ย ผีมันเข้าฝันเนาะ แบบลูกอะ เอ้ย ก่อนนี่หักหาได้หักหาว่า นั่นน่ะ เหลือขอมันก็ก่อนเนาะ มันถ้าลึกพอไหนเนี่ย หาต๋ายเนี่ยตึงปี๋อะ ข้าวหาก็บ่ได้กิ๋นอะ เปิ้นมาซ่าข้าว เปิ้นมาเข้ากำก็เมื่อตางของเขาไง สุมาเน่อ แล้วได้กิ๋นขามวานเนี่ย จอผักปัง ลำไต้ลำวาน จอผักปังก็ได้ เออ โอ้โธ่ นายหลวงก็ นายหัวเนาะ หัวข้า สูไม่สูงข้าวหื้อลูกข้า เออ มากิ๋นแน่จะหื้อน่ะ อมใจ๋ป้อเจ้าเอ้ย เอาไปส่งตึงวันแล้ว มันกิ๋น เออ ก็กิ๋นนี่ มดงาม แล้วว่าเนี่ย ฝนตกน้ำนองน้ำหลากน้ำไหลอะ ป้อเจ้า เออ ก็ข้าก็เอาไป ข้าหม้อน้อยก็เอาไปใส่บาตร แล้วหยาดน้ำให้ตานมา เออ เปิ้นว่าตึงปี๋นี่ เสียเปล่าสูญเปล่าสูญโยแล้วนี่เนาะ เนี่ย ศรัทธาญาติโยม พระอาจารย์เอาหลักเปิ้นก็ว่า ในธรรมเนาะ อาจารย์เอาหลักเปิ้นได้เล่าว่านะ เอาไปตานหื้อตุ๊เจ้าปุ้น นี่ ศรัทธาอ้างกับเปิ้นตานข้าวใหม่ก้า หยังก้าเนี่ย เปิ้นตุ๊เจ้าเป๋นสะพานบุญเนาะ เอวังโหตุ ก็ลองก้า เนี่ย ข้าวกำเนี่ย ก็กึ๊ดผ่อเอาข้าวกำง่ายๆ นี่ ตุ๊เจ้าตึงมวลน่ะ เหลืองหา เหลืองหาไปข้าวกำอะ ลองก้า ลองเอาผัวเปิ้นเมียเปิ้น เอาผัวเขาเมียเขาไปข้าวกำแล้ว มันมีไปซ่าข้าว มีกับเมียเขาเนาะ เนาะ แต่จ๋าเป๋นกำอู่ได้นะ สุมาเน่อ เอาลองอ่ะ ลองอ่ะ เอาผัวมันเขาลองไปข้าวแล้ว เนี่ย เอาไปข้าวแล้วไปซ่าข้าว ขนาดเฮือนศพนะ ตุ๊เจ้าไปยังเป๋นนำแล้วเนาะลุงเนาะ เออ ปู่จารย์เขายังจู้ด้วยนะ ก็ตุ๊เจ้าเมื่อไหนยังมาตำเดียวเนี่ย กองหากูตุ๊เจ้า ตี้กึ๊ดตี้จามีไหนตี้มันกึ๊ดมาจาจิเข้าไปตุ๊เจ้า เนี่ย แล้วเราก็เอาคนบ้าน เอา อันต่อไปขอเจิญป้อหลวงบ้านนั้น ป้อหลวงบ้านนี้ มาแล้วมาสวดถอนตี้อันป่าเหี้ยวนี่ก็ ใผจะไปอะเนาะ เออ ฮะ จิเข้าไปนะตุ๊เจ้า เยียะแล้วเปิ้นสวดไอ้สุนาตุเมปันเตแล้ว แล้วขึ้น เอามุยเปิ้นแหละ เอามุยเปิ้นน่ะ เอาอี่ปิ๊กมาเนี่ย เอามุยยังเปิ้นน่ะนะ เอายื้อก่อน ตุ๊เจ้าลุกมือก่อนกะ แน่ เอี้ย ก็เวลานะเปิ้นเป๋นคดีความนะ ใผลุกมือก่อนเสียแต่นะตุ๊เจ้า เนาะ เออ อี้ดู ฉะนั้นละมีหั้นเตอ เฮาไปเกิดรถ ไปเกิดรถจะไปตางในเวียงนี่กะ โอ้ เปิ้นว่าไอ้คนขับรถเนี่ยมัน เฮาก็ได้นั่งรถตางหน้า ก็มันมีแม่ญิงนั่งให้แล้ว ตุ๊ไปนั่งตางหลังปุ้นเนี่ย เนี่ย เอาไปนั่งตางหลังไปนะ ก็เวลาเขาต๋ายเอานำหน้าจูงศพ แต่ เฮ้ย น้อยใจ๋อกเปิ้นก็นา เถิงว่าชีวิตตุ๊เจ้า เอาอันนี้ถ้า โอ้ เตียนนี่ก็แห เดี๋ยวก่อนเน่อ ฝนตกฟ้าฮ้องอันนี้นะ ถ้ามันเตียนเตือนนะศรัทธาเน่อ อันข่าวสารงานบุญตุ๊ลุงก็มีหลายอยู่นี่เนาะ แล้วเดี๋ยวอ่านจื้อเจ้าภาพนะ อ่านจื้อเจ้าภาพตวย เดี๋ยวตุ๊ลุงจะขออนุญาตอ่านรายจื้อเจ้าภาพก่อนนะโยมเด้อ สำหรับงานเข้ากรรมค่ำคืนนี้นะฮะ วันตี้ 3 ธันวาคม ตี้สุสานฌาปนสถาน บ้านสิริมังคลาจารย์ สามหมู่บ้าน บ้านไร่สว่างอารมณ์ ปะหลวงฉลอง เมต่อม อันนี้เปิ้นมีวาเตอร์ มีกาเจ้าบ้าน มีหมู่บ้าน แล้วก็บ้านสิริมังคลาจารย์ ท่านพระครูธรรมธร ประทวน อภโย เจ้าอาวาส แล้วก็ปะหลวงวัชระ พรหมเสนใจ ปะหลวงวัชระนี่เปิ้นเป๋นนายกเก่า อู่มนต์ จาหวาน รูปหล่อตวย แล้วก็วัดปากทางเจริญ ท่านพระครูอภิวัฒนวิกรมนะ แล้วก็ปะหลวงบุญธรรม เรือนรักเราเนี่ย สามหมู่บ้านนะ ค่ำคืนนี้เปิ้นนิมนต์ต้านพระครูองค์เตสนะ พระสมุห์ภานุวัฒน์ เขมานันโท ตุ๊ปี้เก่งเน่อ ประธาน อปต. ตำบลป่าซาง วัดอินทขิลเน่อ วัดป่าซางอินทขิลตี้ฮิมตี้ว่าก๋านอำเภอป่าซางนะ ตุ๊ปี้เก่งเนี่ย โอ้ย เปิ้นเก่งแต๊ๆ เก่งสมจื้อนะ เตสน์น้ำเตสน์ธรรม เป๋นโฆษกพิธีกร แล้วก็เวนตานก็ได้นะ เก่งสมจื้อนะ ตุ๊ลุงก็เกยไปจ้วยงานเปิ้น เปิ้นก็ฮ้องตุ๊ลุงไปจ้วยกู้เตื้อ เวรุคามป่าซาง วัดอินทขิลนี่นะ สำหรับคืนนี้ก็มีเจ้าภาพวัดพระธาตุดอยน้อย วัดสันขยอม แล้วก็วัดหนองหอก วัดม่อนห้วยแก้ว นี่ อันนี้นะ สี่วัดกั๋นเน่อ แล้วก็ศรัทธาโดยรวมนั้นก็มีป้อกำนันบุญทรัพย์ปัญญา กำนันตำบลดอยหล่อเนี่ย เป๋นประธานชมรมกำนันผู้ใหญ่บ้าน แล้วก็ผู้จ้วยสารวัตรแพทย์ประจ๋ำตำบลนี่ ตี้เปิ้นจะมาเป๋นเจ้าภาพนะ แล้วก็จะมีผู้ใหญ่บ้าน ผู้จ้วยผู้ใหญ่บ้าน อสม อบต. สบต. กลุ่มสตรีแม่บ้านหมู่ตี้ 11 หมู่ตี้ 14 แล้วก็หมู่ตี้ 10 เนาะ แล้วก็ตี้ไหนพ่อง บริษัทห้างร้านตังใดพ่อง มีบริษัทโฟร์ที จำกัด สาขาดอยน้อยนะ ฟาร์มไก่ แล้วก็ร้านอัชราพันธ์ ร้านจุ๋มพาณิชย์ คุณวราทัน คุณวราทันนะ นี่ก็เท้าขานะ เดี๋ยวเนอะ เปลี่ยนแว่นตาหน่อย เดี๋ยว ตั๋วหนังสือมันน้อย คุณวราทันเท้าขา แล้วก็ร้านผู้พิสิทธิ์จอมทอง ร้านวัชรชัย การไฟฟ้า สำนักงานไปรษณีย์ดอยหล่อ ธ.ก.ส. ดอยหล่อ ร้านมาลี แล้วก็ร้านเภสัชกร ร้านทอฝันคอสเมติก แล้วก็บริษัทศรีเพญ ศรีสวัสดิ์ลิสซิ่ง จำกัด แล้วก็คุณปณิตา ร้านปณิตานะฮะ แล้วก็คลินิกรักษาสัตว์ แล้วก็ร้านถ่ายรูป ร้านถ่ายเอกสารนะ ปอน้อย อีดอก ร้านเอกสารปอน้อย แล้วก็ร้านลาบสองพี่น้อง ปุ๊ดโธ่ เอาไปสักเจ้าเนอะ ร้านสองพี่น้องนี่นะ เอาไปสักเจ้า มันต้องโขเนาะ น้ำลายปุ แล้วก็คุณวิราช คุณอัมพร ยศประสงค์ แล้วก็ร้านสวนอาหาร ครัวอาหารนี่นะ แล้วก็ 19 ร้านป้าศรีลุงส่งเนี่ยดู อันนี้เป๋นเจ้าภาพคืนนี้เนอะนะ เอาไปฟังเตสน์ฟังธรรม ตุ๊ปี้เก่งจะมาเตสน์เนอะ อันนี้ก็ตี้สุสานป่าจ๊านะ ตี้เขากำเนี่ย ตี้ตุ๊ลุงเข้าไปเขากำเนี่ยนะ ต่อไปข่าวสารงานบุญ เอาเที่ยวเดียวเนาะ ตุ๊ลุงก็อู้มึนไปหน่อยมันเจ้านะ วันตี้ ข่าวสารงานบุญ วันตี้ 15 นะโยมเด้อ 15 ธันวา ก็เปิ้นจัดตานกุฏิทรงไทย ตี้วัดบ้านเลินทรายทองเนอะ ท่านอาจารย์สุภฤกษ์ สุทธสีโล ตุ๊ปี้เต้ ตุ๊ลูกตุ๊หลานเนี่ยนะ เปิ้นจัดตานโฮง เปิ้นได้สร้างโดยมือของตนเอง แล้วก็จะมีโฮงตานโตย สืบจะตาโตย แล้วก็มีซอปื้นเมืองโตยเนอะ ตี้วัดบ้านเลินทรายทอง ตำบลบ้านเลิน อำเภอป่าซาง เอา ขอบคุณอันแม่สุแก้ว สอนศรีนุสรณ์เนอะ เปิ้นพร้อมด้วยครอบครัวบ้านศรีลาภรณ์ เปิ้นร่วมทำบุญกัณฑ์เตสน์ตุ๊ลุงมา 100 บาท ได้ยิน ได้ยินหัวเนอะ ตังบ้าน ตังอันห้วยตองสักนี่ เจ้าเช็คระบบมันได้ยินนะ ฝากเน้นหลักมาเนอะ 13 ถึง 20 ธันวาก็ออกเมรุพระราชทานเพลิงศพท่านพระครูสิริปุญญากร อดีตเจ้าอาวาสวัดศรีบุญยืนเนอะ อดีตเจ้าคณะตำบลเหมืองงาตวย วันตี้ 13 นั้นก็อาราธนาสรีระศพขึ้นนอนปราสาทเมรุใหม่นกหัสดีลิงค์ แล้ววันตี้ 20 ธันวาเป๋นวันพระราชทานเพลิงศพเนอะ 27 ธันวานะ เปิ้นก็จะฉลองอายุ 82 ปี๋ ครูบาตุ่น หรือว่าท่านพระครูวิธานวรการ วัดบ้านเหล่าพระเจ้าตาเขียว 27 เหมือนกั๋นนะ วันเดียวกั๋น ฉลองก๋านตั้งเจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว โดยเมตตาบารมีธรรมหลวงป้อพระครูภาวนาโสภิต ด็อกเตอร์นะ 27 เหมือนกั๋น ฉลอง อันนี้เปิ้นฉลองก๋าตั้งใบวัดตวย ฉลองก๋าตั้งเจ้าอาวาสตวย แล้วก็ฉลองก๋าตั้งรองเจ้าคณะตำบลน้ำดิบ ตี้วัดดงนิมิตรน้ำดิบน้อยเน่อ พระอาจารย์พิเชษฐ์ สิริภัทโท นะ ตุ๊พิเศษเฮา แล้วก็จะฉลองรองเจ้าอาวาสตุ๊ปี้เอ็มตวยเนาะ เครื่องเสียงก็เอ็มมิวสิก วันตี้ 27 เน่อ ตี้ 27 ธันวาเนี่ยนะ ปลายเดือนเนี่ย ตี้วัดดงนิมิตรน้ำดิบน้อย 27 เหมือนกั๋นก็เปิ้นจะยกยอฉัตรตี้วัดสันเหมิงเน่อ ศรัทธาเน่อ วัดสันเหมิง วัดพระอาจารย์เอาหลักปัญโญนันท์น่ะ ใผจะไปเปิดโฮงตาน ใผจะไปฮับสัง ใผจะทำบุญกรณีใดๆ ทั้งสิ้น ก็ติดต่อตี้ต้านพระอาจารย์เอาหลักปัญโญนันท์เน่อ วัดสันเหมิง แถมบุตรเปิ้นจะมาเข้ารายก๋าน 9 ธันวา หล่อพระเจ้าตันใจ๋ตี้วัดยางคราม ตุ๊ปี้จิรเดช อนาลโส ป้อกำนันเขาเนาะ เย็นแสงตาล่า ป้อกำนันเย็นเขา เปิ้นจะมีงานหล่อพระเจ้าตันใจ๋ 9 ธันวาเน่อ ตี้วัดยางคราม แล้วก็ต่อไปก็งานต่อไป ทุกวันตี้ 23 โยมนะ เปิ้นก็จะมีงานตี้วัดศาลา ตำบลน้ำแพร่ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมกับคณะศรัทธาเน่อ เปิ้นจะมีก๋านทำบุญอุทิศทักษิณานุปทานอุทิศถวายหื้อกับครูบาเจ้าอินตา กตปุญโญ พิพิธปุญญาภิรัตน์ 23 นี่ก็ไปฟังธรรมจากต้านอาจารย์วัดสันทรายเนาะ วัดสันทราย แล้วก็เปิ้นจะมีแถมหลายหลายเตื้อนะ พูกก็จะอ่านรายละเอียดนำก้ำเน่อ ตางวัดศาลา ตำบลน้ำแพร่ พูกก็จะอ่านรายละเอียดนำก้ำ 24 ถึง 27 เปิ้นจะเข้ากรรมเน่อ ตี้หน้าวัดตาศาลา อันนี้ตาศาลานะ ตี้หน้าวัดตาศาลา ต้านอาจารย์จ้าง หรือว่าพระครู พระอาจารย์คมกฤษนะ อันนี้เปิ้นอยู่ตำบลโขงเป๊าเน่อ 24 ถึง 27 ธันวา เข้ากรรมตี้หน้าวัดตาศาลา หรือว่าศพลูกก่อนนะ 26 27 กุมภา ปี๋หน้าปู๊นนี่ก็จะมีก๋านทำบุญตัดหวายลูกนิมิตผูกพัทธสีมา อุโบสถหลังใหม่วัดวังดินเน่อ อันนี้ก็ตำบลโขงเป๊าเหมือนกั๋นนะ 11 ถึง 17 ธันวา ก็เข้ากรรมวัดโพธิมงคล น้ำเผอพระเน่อ พระครูโพธิภัทราวุฒิฝากประกาศมา 2 ถึง 10 มกรา เข้ากรรมตี้วัดกอโมง ตำบลปากบ่อง อำเภอป่าซางนะ พระครูประภัสสาธุการ 2 ถึง 10 มกรา 18 ธันวา ก็หล่อพระเจ้าตันใจ๋ตี้วัดดอนชื่น พระครูมานัสสุทธิกรนะ 18 ธันวาเน่อ แล้วก็ 28 29 ธันวา สรงน้ำพระธาตุตี้วัดเหล่ายาวใต้นะ วันเดือนสี่ปิ้งเน่อโยมเน่อ เดือนสี่ปิ้ง ตี้วัดเหล่ายาวใต้นะ เปิ้นจะมีซอหื้อฟังว่ะ ไปกิ๋นไปตานกั๋นเน่อ พบกับทีมงานพีเอสซาวด์โดยพระครูสังฆรักษ์สมบัติ อภิรัมมณีโยเนาะ 10 ถึง 17 มกรา เปิ้นก็จะมีงานเข้ากรรมตี้วัดหนองเจดีย์เน่อ 64 ปู๊นนะ 10 ถึง 17 มกรา เข้ากรรมตี้วัดหนองเจดีย์ ตำบลนครเจดีย์ อำเภอป่าซาง วันตี้ 17 นั้นสุดท้าย เปิ้นจะมีก๋านยกยอฉัตรศาลาโดยเมตตาบารมีธรรมอาจารย์ต้านพระปลัดศิวนัท เมธีปโชโต เจ้าอาวาสฝากประกาศมา 27 ธันวา อันนี้ประกาศไปแล้ว สามงานใหญ่ตี้วัดดงนิมิตรน้ำดิบน้อย เจิญโฮมทำบุญสมโภชเน่อ ทำบุญปิดทอง ตัดหวายลูกนิมิต อุโบสถหลังใหม่ ปอยหลวง อุโบสถวิหาร กุฏิเสนาสนะต่างๆ ตี้วัดดงเหนือ วัดบ้านดงเหนือ ตำบลวังผาง อำเภอเวียงหนองล่อง ในระหว่าง 15 ถึง 19 มกรา 64 เน่อ ตั้งแต่วันตี้ 1 ไปนี่เปิ้นเปิดหื้อปิดทองลูกนิมิตไปตลอดนะ พระครูกันตสุตานุกิจ อาจารย์มหาเสนอฝากประกาศมา 31 นะ แล้วก็ธันวา แล้วก็ 1 มกรา อันนี้ก็งานประเพณีสรงน้ำพระธาตุเจดีย์ศรีดงหลวงเน่อ วัดดงหลวง ตำบลวังผาง เปิ้นจะมีงานเน่อ แล้วก็มาฟังเตสน์ฟังธรรมกั๋นอย่างกู้ปี๋อะนะ มีงานสมโภชตลอด แล้วก็มีตี้วัดหนองโยงตวยเน่อ วัดหนองโยงก็วันเดียวกั๋นฮะ 31 ธันวา แล้วก็ 1 มกรา แล้วก็ตี้วัดใหม่พัฒนาตวยนะโยมนะ วัดใหม่พัฒนานี่ก็คือเป๋นวัดของเจ้าคณะตำบลยางคราม นะ ต้านพระครูสถาพร พัฒนรังสี เปิ้นจะเข้ากรรมวันตี้ 28 เถิง 1 นี่กาฮะ 28 ธันวาเถิง 1 มกรา มีก๋านสวดมนต์ข้ามปี๋ตวย อันนี้เปิ้นรวมกั๋นตึง สอ ตึงเทศบาลนะ เทศบาลก็มีต้านนายกถนอม กำใจ แล้วก็ชมรมกำนันผู้ใหญ่บ้าน ปอกำนันเย็น แสงตาล่า พร้อมกับผู้ใหญ่บ้าน ตี้จริงเปิ้นนิมนต์ตุ๊ลุงเหมือนกั๋นน่ะ ต้านพระครูนะ นิมนต์กู้ปี๋ กู้ปี๋ แล้วก็ปี๋นี้มันสุบจับกับม่อนห้วยแก้ว ตี้วัดอาจ๋ารย์สมหวังก็ 27 มกรา 27 ธันวานะ เถิง 1 มกรา โดยเฉพาะก็วันตี้ 29 นะ ก็ยกยอดฉัตร ยกยอดฉัตรตี้พระธาตุเจดีย์ชเวดากองจำลองเหมือนกั๋นนะ 29 เป๋นเดือนสีปิ้งตวย แล้วก็วันตี้ 31 เมื่อคืนก็สวดมนต์ข้ามปี๋ตวย ตี้ 1 ก็สืบจะต๋านะ ตี้วัดม่อนห้วยแก้ว 11 พรุ่งฮือนี่ก็ตี้วัดเนี่ยกานะ วัดปากตางเจริญ เปิ้นก็จะมีงานสวดอิติปิโส 108 จบนะ เมื่อค่ำยามคืน แต่อย่าว่าเมื่อยามเจ๊า ต๋อนเจ๊าก็ทักษิณา 9 โมงก็สืบจะต๋า แล้วยกยอดฉัตร ศาลาก๋านประเรียนตี้เปิ้นแป๋งแล้วนะ บูรณะเนาะ บูรณะ แล้วเปิ้นก็จะมีโฮงตานก็ดีนะ ใผจะไปหับสังก็ดี งานบุญใหญ่เน่อปี้น้อง ตังเวียงป่าเป้า ละปูน เจียงใหม่ โอ้ มากั๋นหลาย เมืองฝาง มากิ๋นมาตานกั๋นเน่อ แล้วก็ในวันตี้ 19 21 นะ ปอยหลวงกุฏิวัดอินทขิลเน่อ ตี้อำเภอป่าซาง ตี้วัดของตุ๊ปี้เก่งนะ วัดตุ๊ปี้เก่งนี่เปิ้นอยู่เสาหลักเมืองป่าซางนะ เปิ้นจะมีปอยหลวงกุฏิ 19 เถิง 21 ตี้วัดอินทขิลเน่อ อินทขิล แล้วก็ในวันตี้ 27 วัดสันเมืองเนาะ ว่าไปแล้วเนาะ วันตี้ 5 เถิง 10 เนาะ 5 เถิง 10 นี่ก็เปิ้นจะมีงานเข้ากรรมตี้วัดล่องช้างพญาวัน แล้วก็ 11 นี่เปิ้นจะตัดหวายลูกนิมิตปู่พัทธสีมาตวย อุปสมบทหมู่ตวย มีโฮงตานตวยเน่อ ต้านพระครูสังฆรักษ์ ติณภพ เขมาภิรัตโต ตุ๊ปี้เก่งเหมือนกั๋นนะ เจ้าวัด วัดล่องช้างพญาวัน แล้วก็เข้ากรรมแหมเน่อ ศรัทธาญาติโยมตี้วัดวังกู่ วัดวังกู่ก็จะมีงานเข้ากรรมในวันตี้ 8 เน่อ ตี้ 8 เถิงวันตี้ 13 มกราเนาะ เออ เดือนเนี่ยก่ะ เดือนธันวานี่ก่ะ พรุ่งฮือเนี่ยนะ เนี่ยมันมาตรงกับตึงของตุ๊ปี้เก่งนะ ผมทำได้ไปนะ ตุ๊ปี้เก่งเน่อ ตุ๊ปี้เก่งอันล่องช้างพญาวันนะ ตุ๊ปี้เก่งนี่นิมนต์ได้เมื่อปี๋แล้วแล้วนะ เข้ากรรมป่าตองคันธารามปี๋แล้ว ตุ๊ลุงจองเน่อ ปี๋หน้าจะเข้ากรรมวัดผมนะเนี่ย มาตรงกั๋น อันนี้ก็วันตี้ 11 ก็ตี้นี่แถมแล้วเนี่ย ตี้วัดปากตางเจริญ ปู้นก็ตัดหวายลูกนิมิตได้ มันตรงกั๋นในต๋ำบลเดียวกั๋นไป กั๋นไปก็เปิ้นถ้าเดินตุ๊ลุงท่านบอกนะ โซ่ไว้ก่อนเน่อ ปอตุ๊ปี้เก่งฉลองก่อนค่อยไปนะ ทีแรกก็ตั้งอกตั้งใจ๋ เออ มันสุบแตดกั๋นหลายตี้ แล้วจะไปเข้ากรรมตี้วังกู่แถมเนี่ย วังกู่ก็เปิ้นจะเข้ากรรม 8 เถิง 13 เนี่ยเนาะ แล้วก็ 11 12 ก็คือปากตางเจริญเนี่ย มันซ้ำกั๋นหลายตี้แต๊ เออ ใค่แยกลางได้เนาะ แล้วก็วัดบ้านหวายนะ วัดบ้านหวายก็จะเข้ากรรมเหมือนกั๋นนะ วันตี้หยังก็ฮะ วัดบ้านหวายเนี่ยจดไว้ไหนอยู่เนี่ย ตุ๊ปี้ลินเปิ้นก็ฝากประกาศมา วัดบ้านหวาย เปิ้นจะมีเข้ากรรมเหมือนกั๋นเน่อ 1 เถิง 8 ก็ฮะ 2 เถิง 8 นี่นี่ 2 เถิง 8 มกรานะ ตุ๊ลุงจดไว้หลายตี้แต๊ ก็ขอสุมาตวยเน่อ ตุ๊ปี้ลินนะ บ้านของปอครู ปอครูฉนัยนันติเนาะ เอาละบ่ ศรัทธา ตุ๊ลุงก็คงจะ ถ้าว่าวิดขาดตังใดก็ขอสุมาเน่อ ข่าวสารงานบุญน่ะ ตุ๊ลุงก็จะได้เปลี่ยนบรรยากาศในก้ามนะโยมเน่อ จะได้เปิดสาย ศรัทธาญาติโยมโทรเข้ามาหลายเตื้อ ตุ๊ลุงก็กดวาง กดวางสุมาตวยเน่อ เพราะว่ามันแล้วข่าวตวยอะเนาะ ข่าวสาร เออ หังแม่เดือนเพ็ญก็บ่ได้ว่าสักกำหอ แลงไปก่อนเน่อ วันเวลาจะพาวัยเข้าใกล้ฝั่งเนี่ยนะ บึกก่อนเน่อ แม่เดือนเพ็ญ โอ้ กำดีๆ ตังนั้นน่ะ แม่เดือนเพ็ญเขา แม่จันเขาเปิ้นส่งมาน่ะ เจริญปอน เจ้า ไหว้สาเจ้า เบอร์ 1 เหมือนเดิมเจ้า ยาวสืบสาวได้ ตี้ขุนเขาโขดเขินและเนินไพร ความกว้างใหญ่วัดขนาดได้มาตรา อันพิภพว่ากว้างเวิ้งว่างแสน จบดินแดนเลขคำนวณสืบสวนหา กำหนดได้ครบครันด้วยปัญญา บ่ได้ว่าสุดคำนวณประมวลวัด อีกทั้งห้วงเวหานภาอากาศ ยังสามารถหยั่งธรรมขีดจำกัด อาทิตย์จันทร์ดาราสารพัด ผู้สนทรัพย์ตอบรู้ฮู้ประมาณ แต่พระคุณของปิตาสิหาช่อง ตี้จะป้องกำหนดจดกล่าวขาน ฮู้แต่ว่ายิ่งใหญ่ใผจะปาน สุดประมาณสุดกำหนดจดบรรยาย เจ้า กำยองวันละกำนะเจ้า วันนี้กำว่าบ่ฮู้คิงนะเจ้า ภาษาไทยแปลว่าไม่รู้ตัวนะเจ้า แถมกำนึ่งค่อนๆ นะเจ้าเนาะ ภาษาไทยแปลว่ารวมกันนะเจ้า ไหว้สาเจ้า เจริญปอน เอ้า สายเจ้าของมาใหม่ เจริญปอน เอาเข้ามาใหม่ เข้ามาใหม่ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุง โอ้ แม่สายพิณ เจ้า ดีกะ เสียงดังฟังชัดดีเน่อ ครูบาสังฆะเอ้ย เดี๋ยวซอสักกำนะเจ้าเนาะ ต้งสร้าง บ่เจื้อคนดีก็ผ่อไปเต๊อะเจ้า ป้อจายกิ๋นเหล้า แม่ญิงกิ๋นเบียร์ แม่ญิงเอาเมีย ป้อจายบ่ฮู้ใส่บาจี้ สมัยเดี๋ยวนี้ www.com แต่งตั๋วเป๋นทอมย้อมผมแดงสังกัง บ่าล้างป้อยล้างนุ่งเตี่ยวลุ่มสะดือ พกโทรศัพท์มือถือ นุ่งน้อยห่มน้อย แต่งตั๋วบ่เรียบร้อยเนาะปี้น้องคนฟัง ปอละเนาะ ก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณแม่สายพิณนักๆ เน่อ ต้งสร้างเมืองปาน เจ้า เจ้า ต้งสร้างดอนใจ๋เจ้า ดอนใจ๋ ดอนใจ๋ สาธุ สาธุ ขอให้เจ้า ท่านพระครูเน่อ ตุ๊ลุงเน่อ สาธุ ถ้าเป๋นไปได้นะ แม่สายพิณ วันตี้ 11 นี่ เจริญปอนมาเน่อ มาซอตี้เนี่ย วัดปากตางเจริญ เขาใค่หันตั๋วอ่ะ ใค่หันตั๋วจริงเสียงจริงแม่สายพิณ เจริญปอน นมัสการเจ้า โอ้ หายไปหลายวัน โอ้ แม่สุภลักษณ์ จริงๆ ฟังดีกว่า ในตุ๊ลุงมันโทรบ่ติด ชัดเจนดีเนี่ยตุ๊ลุง โอ้ แม่หลวง แม่ห้วยโมงเนี่ย ยังบ่มาเลยนะ แม่อำพรน่ะ อยู่บ้านห้วยโมงเนี่ย เส้นพระเจ้าแดงนี่มากะ และเวียงยองเขาเนี่ย หายไปเมินเนาะ ถ้าดำลูก ถ้าได้ลูกหลานนะ คนแก่เนี่ย ก็ว่าเต่งได้ก็ได้ยะ เล่าขวัญเปิ้นนี่เฮาอะ ตื่นนี่ตื่นเจ๊าละตุ๊ หนาวเหรอ น่ากะ โอ้ หนาว ฟังกู้ตุ๊นกู้องค์เนาะ หนาวเหรอ หนาวกะ หนาวกะ อันออกไปมันเจ้าก็ มันตุ๊เจ้าเขากำนั่นนี่ มันหนาวอะ เอาไว้ตั๋วตุ๊เจ้าเขากำอะ อันลุงขนาดฮ้อนแล้วเอาเข่าแล้วกำอะ มัน เล่นเดินแปะด้วยกันเนาะ เอา ขอบคุณแม่สุภาลักษณ์เน่อ เจดีย์ปางทุกต๋นทุกองค์ สาธุ อยู่ก็เท่านั้น อันนี้มันเป๋นสุข ตุ๊ลุงเนาะ สุขอกสุขใจ๋ได้กะ เมืองฟ้าสิบปีเท่าแล้วเนาะ แม่นเนาะ พวกเจ้าก็มาทำอยู่เนาะ สาธุ สาธุ เจ้า แม่ เจริญปอน แม่สุภาลักษณ์จากเสียนพระเจ้าแดง บันทิปุนเนอร์นี่นะ ดอยก้างบาทแถวเนี่ย แม่สุพรรณมงคลพันธ์เขาเนี่ยนะ หลายกะตังปุ้นน่ะ เปิ้นเกยโทรมาแล้ว มันโทรมาน่ะ จะได้จ้า เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ปานีอะ เจ้า แม่ปานีว่าไปเลย แม่นวลประแดงนะเจ้า โอ้ แม่นวลก็ยังว่ายังมาเจ้าอยู่นะ เขียนไว้แล้วเนี่ย เดี๋ยว แม่นวล เจ้า แม่นวลป่าแดด เจ้า เขาบันทึกไว้หมดเนาะ ได้ ต้องบันทึกไว้หมดอะ เปิ้นโทรมา แม่นวลป่าแดด ก็เดี๋ยวไปกาดอยู่ก้า เจ้า บ่ได้ยิน บ่ได้ เออ แม่โนนเนาะ อันนั้นแม่แดงกั๋นเนาะ เจ้า ฟังนะเจ้า ขอบคุณแม่โนนหลายๆ เน่อ แม่โนนกับแม่พิมพ์นี่เป๋นปี้กับน้องเนาะ แม่โนนเนาะ เจ้า เจ้า แม่พิมพ์เป๋นปี้เจ้า เออ แม่พิมพ์เป๋นปี้อะ เออ ดีก่ะ ดีก่ะ โอ้ เปิ้นใฝ่ใจ๋ฟังธรรมะ กั๋น ฟังตลอดเลยนะเจ้า เออ แต่ตี้ว่าฟังเอ๊ะ ฟังให้กั๋นเนาะ ฟัง เจ้า ฟังไป โอ้ ขอบคุณแม่โนนป่าแดดนักๆ เน่อ เจ้า สาธุ เจ้า สาธุ เป๋นว่าแม่พิมพ์นี่เป๋นปี้กั๋นนะ เออ เป๋นปี้ ปี้แม่โนนนำกำ เอาเข้ามาแถม 0899556506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว โอ้ ศิลาพรเน่อ เจ้าภาพมาแล้ว ตี้คลื่นห้วยตองสักนี่มันบ่ได้ยินนะเจ้า เออ นั่นก่ะ เอาตุ๊ลุงเช็คระบบแล้วมันได้ยิน ไฟฟ้าจะดับหรือว่าอินเทอร์เน็ตหลุดบ่ฮู้นะ เจ้า ได้ฟังอัน 104 นี่เจ้า เออ เจ้า หลายหา หลายหา ฟังตั้งแต่เจ๊าแล้วเน่อเจ้า โอ้ ได้ก่ะ เจ้า ฟังตุ๊ลุงตลอดเน่อ กราบไหว้สา สาธุเจ้า ขอบคุณแม่สุแก้วนักๆ เน่อ สาธุ เจ้า สาธุ ศิลาพร เจ้าเปิ้นฮอมซองมา หนึ่งซอง ขอบคุณเน่อ เจริญปอน กราบไหว้สาเจ้า อันนี้ป่าไผ่บ่อทองอะ แม่ เจ้า อ๋อ แม่ฟองคำ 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 ติ๊บแก้วเจ้า ชัดเจนดีเลย เจ้า ติ๊บแก้ว ฟังตึงวันเลยเจ้า ดี ครับ ฟังนักขนาดนี้ เออ แต่ศรัทธาตุ๊ปีสมเพชรนะเนาะ เจ้า ศรัทธาบอกสมเพชรเจ้า ป่าไผ่บ่อทองเนี่ย เจ้า เจ้า เป๋นก๋ำลังใจ๋ดีเจ้า ขอบคุณเน่อแม่เน่อ สาธุ แม่ฟองคำ ติ๊บแก้ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่ยายจันทร์นะ แม่จันทร์เรือนใส เวงต้าก๋านมาแล้ว วัน วันนี้ธรรมะเข้าอันกั๋นหลายเรื่องเนาะ เข้าตึงตานกั๋นเข้า เข้ากำตานกั๋นเข้า ซ้ำได้บุญนักเนาะ โอ้ เปิ้นตานจุติโล เปิ้นต้นลูกก็นะ ขันเข้าได้รอรอบสองอะนะ เออ เปิ้นก็ ส่งถึงสี่เลยอันเนี้ยเนาะ เออ แต่กะ คุณก่อนนักก่อนหลาย เออ เรื่องกรรมก็อันน่ะ ขนาดเกิดมาเป๋นตุ๊เจ้า มีอภินิหารก็ยังมีกรรม เออ ปุ้นน่ะ แต่กะเนาะ พระโมคคัลลานะเด้อ เออ โอ้ น่ากลัวแต๊ๆ กรรมนี่คนใดทำอย่างใดมันจึงได้ตอบได้ซ่ายอย่างนั้นแต๊นะ มันจะจาตินี้ก็จาติหน้านะเนาะ อย่างโมคคัลลานหลายภพหลายจาติ เศษกรรมนั่นนะ ศรัทธาเนาะ เออ แม่จันเนาะ เกิดมาเป๋นตุ๊เจ้าแต๊ๆ ก็ยังบ่ป๊นเลยนะ แน่นอน แต่กะ แต่กะ ขนาดนี้ยังไม่ว่าหนีได้ เปิ้นเลยยอมหนีนะ ใจ๋กรรมมันป๊นเอง เออ ใจ๋กรรมมันป๊นเองอะกะ เพราะว่าอันมันจะเป๋นเวรเป๋นกรรมกั๋นตลอดไปอะเนาะ มันแถมซ่ายมันก็อีมีจาติหน้าจาติในไปติ๊กๆ เนี่ยนะ แต่กะ ชัดเจนดีเนอะ โอ้ ขอบคุณแม่จันเนอะ จ้า ไหว้สาเจ้า แม่จันนี่ก็ลุกเจ๊าเนอะ ตื่นเจ๊าลุกเจ๊านะ เรือนใส เวงต้าก๋าน เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่แดงอะ เจ้า ไปตักคุณเพื่อนเจ้าอะ แม่นวลเปิ้นจะไปกาดอะ แม่แดงเหมือนกั๋นเนาะ เจ้า แม่แดงรัตนา ดอกตะล่อม เจ้า โทร แต่ว่าก็โทรบ่ติด วันนี้โทรติดแล้ว เป๋นบุญละ เออ อัน ไปกาดอยู่ก้าวันเนี้ย เจ้า ไปกาดกะเดียวก็ไปแล้ว ดีกว่า กว่าจะเข้าบ้านได้ก็ป๊นละ เกือบเตี้ยงวันนั้นเจ้า โอ้ ดีแล้ว ดีแล้วเนาะ สัมมาอาชีโว อาชีพชอบ บ่าย 2 ก็ไป บ่าย 2 บ่าย 3 ไปก็เข้าบ้านปู้นเนาะ ทุ่ม 2 ทุ่มปู้นนะ อ๋อ โอ้ ดีก่ะ ดีก่ะ เจ้า ไหว้สา ขอบคุณ เจ้า แม่แดงเนอะ สาธุ เจ้า โอ้ รถปอมาแล้ว ราชรถมาเกยแล้ว แล้ววันนี้มอแต๊ รอกั๋นเดี๋ยวก่อนเนอะ ถึง 5 โมงเด้อดู เวลาเหลือหลายอยู่ เจริญปอน ไหว้สาธุ โอ้ มาแล้ว ป้อเล้งบุญตัน ฟังอยู่ในนั้นเนอะ เออ อ่ะกะ ฟังไปก็ได้ก๋ำลังใจ๋กับป้อบุญตันเขาเนี่ย ปุตโตเปิ้นเป๋นผู้อาวุโส เปิ้นคนนักเหมือนกั๋นเนาะ เออ แต่กะ ฟังอยู่ ฟังแต่เช้าแล้ว ฟังไป มันถึงบ่หลับ แก้ง่อมแก้เหงากั๋นไป อ่ะเนาะ ตื่นเจ๊า ตี 1 ตี 2 มันตื่นนะ โอ้ย มันตื่นเจ๊านะ ตุ๊ลุงนี่ตี 1 นึงปลุกนาฬิกาลุกละนะ ก๋านต๊อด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  ดีดพืดเลยละ ลุกมา ลุกก่อน ไม่หลับอ่ะ เออ นะ หลับก่อนลุกอ่ะ เออ อ้าว ก็ไหว้สานั่น ขอบคุณเนอะ ปะกั๋นวันตี้ 11 ปู้นเนาะ ครับ ก๋ำลังใจ๋ สาธุ สาธุ ป้อบุญตันป่าไร่ เจดีย์สำหยอด เจริญปอน นมัสก๋านเจ้า นี่ไงจ๊ะ บ้านท้าหลายสาย เฮ้อ แม่หยังเนี่ย แม่หยัง แม่ปา บ้านท้าหลายสายเจ้า แม่ปา บ้านท้า เจ้า แม่ปา บ้านท้าหลายสาย เออ อำเภอแม่ทาเจ้า บ้านท้าหลายสาย โอ้ ใก้กับ บ้านท้าหลายสายอะ เออ ใก้กับอันท่าชมพูเหรอ ท่าซบเซาน่ะเจ้า เออ ท่าซบเซาไปเนาะ เจ้า มาตัง มา อันนี้บ้านท้าหลายสายนะ เออ เออ ท่าหลายสายเนาะ เจ้า แม่ก่ำลังโทรมาครั้งแรกกั๋นเนี่ย บ่ได้ยินสักเตื้อนี่ ว่า เออ ข้างนึ่งอะเจ้า อ๋อ อ่ะกะ เจ้า เออ ฟังชัด ฟังเหรอเนี่ย ฟังตันเปิ้นอะเจ้า นั่นน่ะ แล้วฟังคืนไหนเนี่ย ชัดเจนดีเหรอ ฮะ ฟังคืนไหน สถานีใด คืน 104 เจ้า โอ้ แดนดินถิ่นล้านนา ไปไก๋ได้กั๋นเนาะ เออ 104 ก็อันนี้ก็อัน ฟัง ไฟหิน ไฟหิน เจ้า ฮะ ฟังเมินละ ฟัง อ๋อ ฟังเมินแล้ว อ๋อ ดี แต่มันโทรบ่ติดนะคะ เมื่อกี้โทรสามครั้งอะเนี่ย โอ้ สามครั้งยังดี คันเบอร์เปิ้นนี่บ่โทร โทรปิ้นจันหมื่นหมดอะ จ้ะ โทรวันศุกร์มาติดวันเสาร์ก็มีนะ โอ้ ขอบคุณหลายๆ เน้อแม่ปาเน้อ บ้านท้าหลายสาย โอ้ สาธุ สาธุ เป๋นว่าเสียงเฮาก็ไปไก๋เหมือนกั๋นนะเนาะ เจริญปอน เจริญปอน ไหว้สาเจ้า แม่ปานี่อะ ตางใด เออ กาดก้อม เออ กาดก้อม กาดก้อม แม่บุญ เจ้า แม่บุญ ฟังอยู่เจ้า ก็ฟังลูกเจ้าเหมือนกั๋นได้ แม่บุญก็ เจ้า ลูกเจ้าแล้วเหรอ เออ เต๊กะ เต๊กะ แลงบึกก็ฟังแถมบ่าย 3 เนาะ เจ้า เจ้า บึกฟังแถม เจ้า ฟัง ยินดี ขอบคุณเนาะ เออ เจ้า ขอบคุณแม่บุญหลายๆ เน้อ บุญฮักษา เจ้า สาเจ้า โอ้ ได้บุญจันหลายก็คือแม่บุญน่ะ จื้อเปิ้นนึ่งบุญอยู่แล้วลูก เมืองฝางนี่มาสักสายเต๊อะเนี่ย เมืองฝางได้ยินก่อจ๊า พ่อน้อยบุญปัน น้องเบล น้องเบล เจริญปอน ไหว้สาครับ น้องเบล ฟังอยู่นะครับ อ๋อ ดีครับ ประกาศอยู่ก้าวันเนี้ย น้องเบล บ่ไปครับวันเนี้ย เออ วันนี้พักเนาะ วันนี้พัก ไปวันศุกร์เสาร์ อ๋อ ดีครับ ดีครับ ชัดเจนเลยเนาะ ฟังเช้าแล้ว แต่ว่า โอ้ แต่ว่านี่เขาโทรฟ้องอย่างเงี้ยไป พุก บึกก็โทรมาหา เอา อาจ๋ารย์เอาหลักกำกะเนาะ เออ แลบบึดออกอยู่เน้อ จ๋ำเบอร์บ่ได้ โทรมาเบอร์ตุ๊ลุงนี่กะ เบอร์ตุ๊ลุงเนี่ย บึดเปิ้นมาออกตี้บุญตุ๊ลุงเนี่ย บุญวัดพระธาตุดอยน้อยเนี่ย ดูมันบ่จะได้มานำ 2 วันนี่กะฮะ แล้วเปิ้นก็บ่ได้ เปิ้นบ่ได้มา เปิ้นติดงานอยู่นะ มานำ 2 วัน อ่ะ มีหลากหลายเน้อ ภูมิปัญญาตางบึดนี่เปิ้น จะได้จะโทรเข้าเบอร์ตุ๊ลุงเนาะ เออ ได้กะ ได้กะ อ้าว ขอบคุณน้องเบลเน้อ ครับ ก็ไหว้สาครับ สาธุ น้องเบลนักร้องผู้สื่อข่าว เจริญปอน นมัสการนะ อยู่ตางใดจ๊ะ ฮะ ฮะ ครับ อยู่ที่ไหนครับเนี่ย โอ้ ป้อเสี่ยวกะ ป้อเสี่ยวชัยอะ ฮะ แม่นเนาะ แม่นแล้ว แม่นแล้ว เออ ป้อเสี่ยวชัย เหล็กกันทา น้ำดิบน้อย ดงนิมิตรเนาะ ฟังก่อนเนาะ ฟังก่อน มันโทรให้ติด เออ โอ้ ขอบคุณหลายๆ เน้อ คันติดว่าก็เป๋นว่าเป๋นบุญแล้วเนาะ ป้อเสี่ยว โอ้ เปิ้นน่ะเออ เปิ้นน่ะมีงานน่ะเนาะ เออ เปิ้นมีงานน่ะ แข่งก๋องน่ะมีอยู่จ้า ตุ๊ปี้เอ็มมันหุมก๋องน่ะ เออ หรือว่ามีกะก๋องกะซอจะขึ้นมีอย่างนี้นี่ เออ มีกะก๋องอะ โอ้ กะก๋องนี่ก็ตึงโมนะ ปะโต เต็มสนามแหละนะ ฟังอยู่ทางบันไดได้ยินนี่ ฮะนะ ผู้ เคย กั๋นดอยหล่อนี่ โอ้ย ดอยหล่อนี่มันข้ามน้ำปิง มันฟังในมอสนั่นปันปื้นด่ะ มันใช้ตีนหมู ตีนหมูเลย เออ วันนั้นลอยกระทงก่อนนี่ แล้วตีนดอยนี่ ตี้ฝายดอยน้อยเนี่ย โอ้โต้ แข่งก๋อง แข่งวาว แข่งเฮือ ลอยกระทงนะ นายกเปิ้นมาจัดนี่ลอ คนหลายตวยอะ โอ้โต้ ดอยหล่อก็ดอยน้อยเนี่ย โอ้เลยนะ เดี๋ยว เดี๋ยว โอ้ ขอบคุณป้อเสี่ยวชัยนักๆ เด้อ โอ้ ป้อเสี่ยวชัย เออ แข็งแรงเด้อ โอ้ ขอบคุณ ขอบคุณ ขอบุญนี่ย้อนไปหาป้อเสี่ยวตวยเน้อ ป้อเสี่ยวชัย เหล็กกันทา น้ำดิบน้อยเน้อ เจริญปอน อยู่ดีมีสุขเน้อ เอาสายต่อไป เจริญปอน ครับ กราบนมัสการครับท่าน เออ อันนี้บ้านแซมกะ ครับ พงษ์บ้านแซมครับ พงษ์บ้านแซมมาแล้ว พงษ์บ้านแซมฝ่ายแดง เออ ไอ้พงษ์ ไอ้พงษ์ แม่บุญมาแล้วแต๊ แม่บุญ กก เออ กก มาแล้วกะ อันนี้ก็ทีมงานเดียวกั๋นเนาะ ธรรมะคลายเครียด แล้วอันคุณพิสมัย เออ อันนั้นนี่มันลุกแล้วแหละ เปิ้นหลับลุกขวายหน่อยนะ หลับลุกขวายกะ เออ ครับ ฟังก็เหมือนเพลงออกแล้วครับ เพลงเก่าก็ม่วนนะ ไอ้พงษ์เนาะ ครับ ไอ้พงษ์นี่เป๋นคนเก่าเด้อ ฮู้จักจื้อเพลงหมดอะ โยมพิสมัยว่านะ ว่าใดก็ครับ โยมพิสมัยว่าเปิ้นฮู้จักเสียงเพลงนักร้องนะ ตุ๊ลุง อันนั้นเพลงบ่าเก่าเปิ้นฮู้หมดไอ้เนาะ อาศัยแบ็คกราวด์นะครับ แบ็คกราวด์อยู่ข้างหลัง เออ นั่นนักร้องเก่าก็นี่ กูขังเต็มคิง หมู่ของนั่นก็ครับ นั่นน่ะ นั่นน่ะ ครับ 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 โอ้ ขอบคุณไอ้พงษ์เน้อ โถ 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 สาธุ สาธุ คนยองเหมือนกั๋น ไอ้พงษ์เนี่ย ผู้ที่มีดนตรีอยู่ในหัวใจ เจริญปอน มึงฟังเนี่ยมันได้ยินแต๊โล นมัสการเจ้า ยายพรมาแล้ว ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ ยายพรฟังเจ้าแล้วกะ โอ้ ตื่นมาลุง เออ เก่งเจ้า ยายพรร้องวัวแดง ยายพร ยายพร เจ้า ยายพรตื่นไหม ยายพรมืนต๋าเหรอ ฮะ ตุ๊ลุงยังเหมือนเปิ้นนะ กั๋นตื่นมาก็เปี้ยมืนต๋าเหรอ ไม่ยาก โอ้ ฟังใจ้อะ นั่นนะ ดีกะ ร้องวัวแดง ฟังไปติ๊กๆ บึดก็มาอยู่เน้อ แลงบึดนะ บ่าย 3 นะ ถ้าฟังเก็ม เก็มก้อนไว้ดีๆ เน้อ เจ้า แลงบึดนะ เก็มก้อนไว้ดี เอาก่อน วันตี้ 11 แล้ว เสียงดัง มาเนาะ มาเนาะ บ่เป๋นหยัง เขาค่อยหันนั่นแม่พรน่ะ ยายพรน่ะ มาเนาะ วันตี้ 11 เดี๋ยวได้ไปดาว อ๋อ ผ้าป่า ถ้าบ่ได้มาก็เป๋นหยัง ทีมงานฝายหินเปิ้นถ่ายทอดเสียงและสด ตังภาพตังเสียงเนาะ ว่ากั๋น อู้ เจ้าว่า วัดอันน่ะ วัดเราต๋าเขียวน่ะ อ๋อ วัดบ้านเราพระเจ้าต๋าเขียวกะ แต่แล้วเขาจะ อันเปิ้นจะเป๋น นี่เป๋นหัวหน้าไปตานผ้าป่าพวกพะเยาอะ อ๋อ ดีกะ ดีกะเนาะ น่าจะ วันตี้ 11 จะได้ไปดาคน อ๋อ ดีแล้ว ดีแล้ว ช่วยเหลือสังคมไปนะ ยายพรเด้อ ดาโคผ้าป่าตี้สถานี อ๋อ สถานีบ้านเรานี่ เจ้านี่ ดีละ เนี่ย ตี้เจ้านะก็เย็น เอามาไปอะ เอาละ ยายพร แลงบึดมามื่นน้ำหน่อย เดี๋ยวนี้มันสายมันถี่เนาะ ตะอี้กั๋นเนาะ เจ้า อ๋อ นมัสการเจ้า ยายพรนี่ ไปเข้ากรรมดีอะ ไปกะ ก็ได้รถมาถ่าเนี่ย เดี๋ยวไปเข้ากรรมอยู่ รถมาถ่านี่แหละนะ ใจ๋เย็นๆ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อย่างเงียบไปเลย เออ ได้ยินแล้ว เปิงตี๋เต๊อะ สายป้อน้อยบุญปันเข้ามาสักสาย เปิ้นว่าบ่ได้ยิน แม่ศรีทร เจ้าได้ยินเหรอ เจ้า แต่เจ้าได้ยินเจ้า เออ อันนี้เน็ตอาจจะหลุดเนอะ บ่ได้ยินสักหน่อยอะ โอ้ย ตังใต้ก็ได้ยินเนาะ ตังใต้ก็บ่ได้ยินนะ ก็อันเนี่ย ได้ยินจ้ะ เออ ได้ยินก็ในเมืองนะกะ ในเมือง เออ ไปหินนี่เปิ้นนี่แน่นอนแต๊ อันนี้นะ มีปัญหาเนอะ เดี๋ยวนี้ก็ เจ้า ตังดอย วัดมันห้วยตองสักก็ดักปิ่ง อันแม่พร อ๋อ แม่อัน แม่เพ็ญเขาก็โทรมาโลโล เยี่ยมได้ยินตุ๊ลุงอะ เออ แม่ศิลาพรอะ เออ แม่สุกแก้ว ศิลาพรมากับเจ้า อยู่บ้านเดียวกั๋นน่ะ เจ้า เปิ้นฟังตี้ไหน เปิ้นไลน์หากั๋นเนาะ ไลน์หา อย่างตัง อะไรหาเซาะหาตี้ไหน ต๋อนนั้นมีเลย หมดโอกาสก่ะ ตางเมืองฝางหมดโอกาส เพราะมีสถานีเดียว แต่ว่าในเมืองมีหลายสถานี น่านฟ้าก็ดี แดนดินถิ่นล้านนาก็ดี มันมีหลายคลื่นของประดมเขาเนี่ยนะ เจ้า แต่อันนี้ก็คืออย่างนั้นนะ เออ ผ่านไปวันบึดๆ ได้ฟังหื้อใหม่เด้อ แลงเหลือเกิน เจ้า สาธุเจ้า สาธุ เมื่อแลงบึดก็ฟังพระอาจารย์เอาหลักปัญโญนันท์ อู้กับตุ๊ลุงยอง เจริญปอน ไหว้สาเจ้า เด็กหญิงอ้วนมาแล้ว ยายอ้วน ยายอ้วน เอาแล้ว เอามาถี่ๆ เอาตี้มันห่างหน่อยก่ะ เจ้านี่มันมาตันนะ เดี๋ยวนี้ตันแล้วเนาะ เจ้า อ๋อ สู้ขี้โตนเจ้า ฮะ สู้ขี้โตนน่ะ ตี้เข้ากลับอะ มันก็สองต๋ำบลนี่มันก็มีฮิมซาวนะ แล้วก็ตังนอกเปิ้นมาแถมก็ 20 ปลายแม่ 25 อ๋อ 20 ปลาย อ๋อ 25 ตุ๊ก วันสุดท้ายเปิ้นไปอะ เออ วันสุดท้ายวันที่ 6 ก็มาเด้อ แม่จันเดินสายครับ เปิ้นก็จะมา มาหลายอยู่ตังในเมืองนะ เจ้า เออ มาอยู่ มากิ๋นมาตานด้วยกั๋น เปิ้นจะตานหุนตาง ตานสาย ตานแตน ตานสังฆตานเนี่ยก่ะเนาะ วันตี้ 6 อะ เจริญปอน ไหว้สาตุ๊ลุง อ๋อ มาแล้ว ไอ้จอมยุทธ จะได้ไปเข้ากรรมอยู่เนาะ เออ ไปกับรถมาถานนี่เนาะ โอ้ บริการรถรับส่งเรียบร้อย โอ้ ต้องจัด เฮาก็ เฮามันสมาร์ทตีนปุ๊ดนะ มันมีรถอะ นั่นก็ดาราเหรอ จะไปได้วิ่งอะ วิ่งไปวิ่งมาเหมือนกั๋นเนอะ วิ่งไปวิ่งมายังมา สองรอบ ขายเมื่อก่อนนั่นอะ เออ หนังวิ่งเนาะ ขายสองเรื่องควบนั่นอะ หนังวิ่ง ครับ เออ มัน งานหนักเนาะ เออ คนก็หลาย โตยเข้ากรรมก็มีหลาย มันสามหมู่บ้านเนาะ แล้วตังนอกมาแถม บึดนี่ก็วัดพระธาตุดอยน้อยก็ไปปิ้นเจ้าภาพโตย เพราะว่าตุ๊ลุงอะงานเข้านักอะ เขาแยกร่างเนาะ เออ นักอะ โอ้ มันมาซุบแตดกั๋นเดี๋ยวเดือนเนี่ย เดือนธันวา มกราเนี่ย ไอ้เอ้ย มันแตดกั๋นอะ ถ้าว่าวันสองวันเป๋นจะไง ว่าเข้ากรรมมันปาดกั๋นอะ เฮาจะไปเนี่ย ถ้าว่าแตนหา ถ้าว่าเอ็นอะ เขาจะว่าเอ็นอะ ตุ๊เจ้าเดี๋ยวนี้ตันหาขนาดไหนเนาะ เมื่อก่อนนี่อันใดเนาะ ตึบมันมีตี้นอนสามตี้อะ สามป่าเหี่ยวอะ ผ้าปกนะ ผ้าปกนะ วันนั้นไปตี้ป่าเหี่ยวนั้น วันนั้นไปป่าเหี่ยวนั้น เออ พวกผมได้มาแต่เหนื่อยเนาะ ปอหลวงแต้นไปก่อนเนี่ย ปอหลวงก็เก่าจะดีหรอ เออ สับจริงแล้วเนี่ย บทต้องสับตารางกั๋นนะ ตำบลประตูป่ากับวัดไชยชนะก็จะเข้าวันตี้ 16 นั่นแหละ อ๋อ ดีครับ 16 ไอ้ วันพุธวันอื่นเนี่ย เออ เออ 16 ธันวาเนี่ย ออก 23 นะ ยังไม่ได้ฝากข่าวตุ๊ลุงกั๋นนะ ก็เลยยังบอกก่อนฝากข่าวตุ๊ลุงนะ จะไปเอาใบฎีกามาแน่ๆ ก่อน เออ เนาะ อ่ะกะ อ่ะกะ เออ มันจะมาแน่มานอน แล้วแม่พินจะมาซอวันตี้หยัง ก็จะเจริญปอนหื้อเปิ้นมาวันตี้ 11 นี่นะ เออ แล้วอีกไปฮับ บอกเปิ้นเนอะ เดี๋ยวเอารถส่วนตั๋วมา ก็ไว้เปิ้นไปฮับกั๋น ไปลืมเนอะ แม่สายพินเนอะ ต๋อนนี้เปิ้นเรียกร้องกั๋นนะ ใค่หันว่า จังซอแม่สายพิน ตรงสารดอนใจนี่นะ ไอ้เนาะ เออ ตรงสารดอนใจ ก็โทรมา ก็ขอฝากเบอร์กับตุ๊ลุงกำเนอะ แม่สายพิน เออ วันละนี้ วันละนี้ก็เขียนแล้วกำนะ แต่มีหน่อย เพราะว่าผิดไปตั๋วนึ่ง เออ นะ เออ ผิดไปตั๋วนึ่ง โอ้ เอาใหม่นะครับ ไปเนอะ บอกไม่ผิด พรุ่งมาบอกเข้ามาเนอะ แม่พินเนอะ เออ เอาเวลาอู้แล้วก็ขอฝากเบอร์ไว้ตี้ตุ๊ลุงยองกำเนอะ เออ ได้บอกเบอร์มาด้วยกะ บอกเบอร์มาด้วย เออ บอก เตอมันนั้น ผ่อนในนี่มันจะแน่นอนอะ เบอร์นั้นมาทับ เบอร์นี้มาทับ มาฮู้อันใดเป๋นอันใดนะ แม่น แม่น เออ ของตุ๊ลุง แม่สายพิน เบอร์มันซ้อนกั๋นนักลำบาก เออ แม่สายพินจังซอบอกดีกว่านะ เบอร์นั้น 0899556506 เอกอะ เออ นี่เบอร์ตุ๊ลุงนี่ ยินดีกับอ้ายเฮาเนอะ สาธุเนอะ ไหว้สาเนอะ สาธุ ที่ได้ไปเข้ากรรมเนี่ยเนาะ เออ เออ ฮะ ขอบคุณปี้อ้ายเฮา สาธุ อ้ายจอมยุทธสองแผ่นดิน ลามจ้างเนอะ ตำบลตูป่าละปูน เจริญปอน นมัสการเจ้า ตุ๊ลุง เออ อันนี้หลังกั๋นแม่สาวอะ เจ้า เออ ตักปิ้ง น่ากั๋น น่ากั๋น เจ้าก็อันแม่สาย แม่สีทอนก็ว่าอันเนาะ เออ ดักตั้งกี่ ให้เป๋น 10 นาทีอะ อ๋อ มันได้ยินสักหน่อยก็ตั้งเก้ามาเลยนะ ได้ยินสักหน่อย 15 นาทีแล้วก้า เป๋นหยัง เป๋นหยัง จบรายการละ แลงบึกก็ฟังเนาะ เจ้า ตุ๊ลุงก็ได้ออกอยู่เนาะ เออ บึกออกอยู่ ออกอยู่เนาะ อ๋อ เดี๋ยวนี้ก็ออกอยู่นะ เจ้า เจ้า สาธุ โอ้ ขอหยุดก๋านฮับสายก่อนเนอะ เพราะว่าเดี๋ยวนี้ก็รถก็มาถ่า แล้วก็ทำอย่างก็มันจะเลยเวลาเปิ้นนะ สายแรกก็ยายน้อยกาดนัด สายตี้สองก็แม่สายพิณ ตรงสานดอนใจเน้อ จังซอ สายตี้สามก็แม่สุภรักษ์ บ้านสันป่าเจ้าแดง สายตี้ห้าก็แม่สุแก้ว ศรีลาภรณ์ สายตี้สี่แถมนะ แม่นวลบ้านป่าแดดเน้อ สายตี้หกก็แม่ฟองคำ ติ๊บแก้ว บ้านป่าไผ่บ่อทอง สายตี้เจ็ดก็แม่จันเรือนใส สายตี้แปดก็แม่แดงรัตนา ดอกตะล่อม สายตี้เก้า ปอบุญตัน ป่า